အားလုံးမင်္ဂလာပါရှင်ကျွန်မတို့ကောမီမြန်မာ channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်ကျွန်မတို့ channel ကနေကမ္ဘာစံကျယ်ရေးဇာတ်လမ်းတွေကိုအမြဲတမ်းတင်ဆက်ပေးညာဖြစ်ပါတယ်ဒီနေ့မှလည်းစာရေးဆရာတွေ့ဆက်ကရေးသားထားတယ်နေမောင်ပါဝင်သောအောင်ပွဲဆိုရဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရှင်ငကားပြုတ်ပျောက်ကြားအဖွဲ့ကိုခေါင်းဆောင်သူကမြန်မာလူငယ်တအူသူ့နာမည်ကနေမောင်အတက25နှစ်အရွယ်ခန့်သာရှိသေးရဲ့နေမောင်ဝခန္ဓာကိုကြည်လေတောင့်တင်းပြီးတော့အတိုက်အခတ်ကြမ်းကျင်သူတဦးဒါပြင်နေမောင်ဝတနက်ပြည်ရမှာလက်ဖြောင်သူဖြစ်တဲ့နေမောင်ကျွမ်းကျင်တဲ့တခြားပညာတို့လည်းရှိသေးရဲ့ဘန်တိုပညာပွဲချောင်းပညာနဲ့လေးများပြည့်တဲ့အခါကျွမ်းကျင်မှုရှိနေခြင်းတို့ပါဒီအပွဲမှာနေမောင်အပြင်တခြားမြန်မာလူငယ်လူရဲတချို့လည်းရှိရဲ့သူနဲ့လက်တွဲဖို့ရဖြစ်တဲ့စောတိငမယောင်ကြောစွာတို့ပါဒါပြင်ဒီအဖွဲ့မှာတခြားတိုင်းသာလူငယ်တို့လည်းရှိရဲ့ကကြင်ကျင်းဖော်ရဝံလီစုထလူထေယောတီပန်အစီစရဲ့တိုင်းရင်းသားတွေပါဝင်နေ၎င်းပြုပြောက်ကြားတက်ဖွဲ့မှာပါဝင်ဆောင်ရွက်နေတဲ့လူငယ်လူရဲ20ခန့်ရှိရဲ့ဒါပေမဲ့သူတို့အဖွဲ့ဟာအမြဲတမ်းစုစည်းနေကြတာတော့မဟုတ်ဘူးမိမိတို့ရွာတွေမှာပဲနေပြီးတော့အရေးကိစ္စရှိမှသာစုပေါင်းပြီးတိုက်ပွဲဝင်တာကြံချိန်တွေမှာမိမိတို့ရဲ့အသက်မိုးရံဆောင်အလုပ်တွေကိုလုပ်ပြီးတော့AACC မထင်မရှားနေရဲ့နေမောင်တို့ဟာတစုံတန်ရွာမှာနေရဲ့နေမောင်ကမိသားစုတွေနဲ့နေချင်းမဟုတ်ပဲနဲ့သူ့ရဲ့မိဆွေတွေနဲ့အတူတူနေရဲ့တကြတော့မဟုတ်ဘူးအိုပန်ကကြော်စွာစောတီငမေးအောင်တို့၄ယောက်ဖြစ်ပြီးတော့နေမောင်နဲ့ဆိုရင်၅ယောက်သူတို့ကလည်းတင့်တော်တဲ့နေရာမှာတေဝါတို့နဲ့တဲတလုံးစောက်ပြီးနေကြတယ်1945ခုနှစ်ဝင်းကျင်အချိန်ကာလမှာမြန်မာနိုင်ငံမြောက်ပြားဒေသတွေမှာလူနေထိုင်မှုမများသေးဘူးဒါကြောင့်လေတဇွန်တန်အပါဝင်ဒီနေရာတဝိုက်မှာရှိကြတဲ့အဒရလွန်ပန်းနန်တင်နန်းပန်လုံးစံခေါင်စတဲ့ရွာတွေမှာနေအိမ်မများတချို့ရွာတွေမှာ15-20လောက်သာရှိပြီးတော့တချို့ရွာကြီးလောက်မှသာနေအိမ်40-50ရှိရဲဒါပေမဲ့တဲ့အိမ်နဲ့တဲ့အိမ်မနီးလာပဲနဲ့ခက်ချင်းချင်းသာရှိရဲတဇွန်တန်ရွာရှိတဲ့နေရာမှာမိခါမြေမြေပြားခန့်ရာဒေသဖြစ်တဲ့မိခါမြေကတဇွန်တန်နဲ့အတွင်လောင်စားတဲ့ရွာတွေမှာရှိတဲ့နေရာတွေမှာမြင်းစုံတစ်ခုရှိရဲခါကာပူရာစီတောင်ရှိရာဘက်မှာမြေပြားခန့်ဟာစီးလာတဲ့မြေတဆင်းနဲ့တာလာဝုံဘက်မှာစီးလာတဲ့မြေတဆင်းတို့ဟာတဇွန်တန်ရှိတဲ့နေရာမှာပေါင်းစုံရမိခါမြေအနေနဲ့အောက်ကိုစုံစင်းသွားတယ်တဆင်းဟာခါကာပူရာစီတောင်ရှိရာမြောက်ဘက်မှာစီးဆင်းလာခြင်းဖြစ်ပြီးတော့ကျန်မြေတဆင်းဟာအရှေ့ဘက်မှာရှိရဲတာလာဝုံမှာစီးဆင်းလာခြင်းဖြစ်ရာမြေပြားခန့်ဟာဒေသတရုတ်နိုင်ငံနဲ့နမိတ်အထိရှိလျားတဲ့မေကားမြစ်ဝဲဒေသမှာတယံစာတာပေါ်လာတဲ့နေရာပါမြေကမ်းတဝိုက်မှာရွှေတုံငွေတုံတွေကိုလည်းအလွယ်တကူရှောက်ပွေရနိုင်တယ်။ဒါပြင်ကြောက်စိမ့်ထွက်တဲ့နေရာပရမယာထွက်တဲ့နေရာတွေလည်းရှိရဲ။ကလန်ရာစီခါကာပူရာစီတောင်တွေပေါ်တက်ပြီးရောရှောက်ပွေလို့ရှိရင်လည်းဈေးကောင်းရတဲ့ကတောင်မြစ်မချစ်ဦးရှိမတီမျောရွက်တို့ရနိုင်တဲ့ဖြင့်တောင်စိတ်တာကင်းကတိုးစားတဲ့တန်ဖိုးရတဲ့တတော်ဝါရီကိုလည်းရှောက်ပွေရနိုင်တယ်။ဒေသခံတွေကလည်းတောင်မို့တက်ပြီးရောတော့လည်းကောင်းပေကားမြေဝဲဘက်ကိုသွားရောက်ပြီးရောတော့လည်းကောင်းသွားရောက်ပြီးရောလည်းတယံစားတာတွေကိုရှောက်ပွေရောင်းချခြင်းနဲ့အသက်မူရန်ကြောင့်ပြုတယ်။တချို့ငွေကြီးပြည်စုံသူတွေကရှက်နွားမွေးခြင်းသူ့စိတ်စားတဲ့တတော်ဝါရီကိုတနိုင်တပိုင်မွေးခြင်းစားတဲ့လုပ်ငန်းနေနဲ့စီးပွားရှောက်ပွေရဲ့နေမောင်တို့အဖွဲ့လည်းတောင်မို့တက်တဲ့အခါကျမြေဝဲဒေသတက်သွားတဲ့အခါသွားပြီးရောပြည်စည်းရေးရှောက်ပွေစုဆောင်ပြီးရောင်းချခြင်းနေနဲ့စီးပွားရှာဖွေကြတော့တယ်။ဒါပေမဲ့အေးအေးချမ်းချမ်းပြုတ်လို့ရတဲ့အခြေအနေမျိုးတော့မရှိဘူး။ပီတီရာတက်တရာတီနီယာဘက်ကမကြခဏလာရောက်ပြီးတော့တော်လန်ရီတက်သားတွေနဲ့ပျောက်ကြားတက်သားတို့ရှာဖွေဖန်စီကြကြောင်းတတိနယ်သွားလာနေကြတယ်။တရမှာနေမောင်စောတီငမေးအောင်တို့၃ယောက်ကလန်ရာစီတောင်ပေါ်မှာပြန်စင်းလာစဉ်ပီတီရာတက်သားတွေတက်လာတော့တွေ့ရနေတနီယာမှာပုံကွယ်ပြီးတော့စောင့်ကြည့်နေတယ်စောတီနေငမေးအောင်တို့ကလေးများဓာလန်တို့ပါပြီးတော့နေမောင်ထံမှာတနက်တလက်ပါတယ်တိုက်ပွဲတစ်ခုမှာရခဲ့တဲ့စနိုက်ပါတနက်ဖြစ်တယ်ဗီဒီရှာတပ်သားတွေကလူနေစေခန့်ရှိရဲ့ဒီအဖွဲ့ကိုခေါင်းဆောင်လာသူဟာကပ္ပတိန်ချက်ကာဖြစ်တယ်နောက်ပိုင်းမှာပါလာတဲ့တပ်သားတွေကလည်းပန်ချာပြီးတပ်သားတွေနဲ့ကော်ရဲခါတပ်သားတို့ပါဘလို့လုပ်မလဲသူတို့တောင်ပေါ်တက်လာတာအเจ้าမေလာတာတော့မဟုတ်ဘူးတွေ့တဲ့များလူတွေကိုဒုက္ခပေးနေမလို့လာတာဖြစ်မယ်ဒီတော့ဘလို့လုပ်ရင်ကောင်းမလဲငါတို့တောင်ရောက်တဏျာစီခွဲပြီးတိုက်မယ်ကောင်းဆောင်လာတာမျက်နှာပြူတယောက်ပဲသူ့ကိုငါရှိမယ်ကောင်းတယ်ဒါပေမဲ့တတိရောထားအဲ့ဒီလိုပြောပြီးစောတီနဲ့ငမြောင်တို့ကထွက်သွားတယ်
အချင်းချင်းတိုင်ပင်ပြောဆိုပြီးတော့တနေရာစီခွဲထွက်သွားကြတယ်။နေမဝါလေတောင်ကုန်းတစ်ခုနောက်မှာဝှက်ပြီးတော့တနက်ကိုအစင်သင်ပြင်ထားတယ်။ပေတီကြတက်သားရီလာနေတဲ့နေရာမှာမဝေးလောက်ဘူး။ကြားထဲမှာတင်းရှုပင်တချို့ရှိတယ်။နေမဝါတောင်ကုန်းတစ်ခုနောက်မှာအနေထားကြည့်ပြီးတော့အကြအနာနေရာယူပြီးကိုယ်ပေါ်မှာနှင်းနေနေဖုံးထားတယ်။တနက်ကိုရန်သူတွေရှိရအောင်ချိန်ထားပြီးတော့စိတ်ရှိလက်ရှိစောင့်နေ။အတန်ကြတော့တင်းရှုတော်တွေမှာပေတီကြတက်သားရီထွက်လာတယ်။ကပတိန်ချက်ကတက်နဲ့တလက်ကိုအစင်သိငိုင်းမျိုးနေရာထွက်လာတယ်။နေရာချင်းကမဝေးဘူး။ပြေကွေးနဲ့ရောက်တဲ့အခါနေမောင်ကလည်းရှိဆုံးမှခေါင်းဆောင်လာသူကိုစတင်ပစ်တယ်။စနိုက်ပါတက်ထားတဲ့တက်နဲ့ဖြစ်တာကြောင့်တက်နဲ့တန်မကြားလိုက်ရပါနဲ့။ပီတိရှာစစ်ပုံမှာနင်းသားပြင်ပေါ်ကိုပုံပြက်ပန်ပြက်လေးစောက်သွားတယ်။တရကနောက်မှာပါလာတဲ့တက်သားတွေကနေရာယူသူယူတက်နဲ့နဲ့ပြစ်သူဟာပြစ်တော့စူညံသွားတော့တယ်။တရကိုင်မှာထင်းရှူပင်နဲ့အနောက်ဘက်မှာပြေလို့လိုက်တဲ့အစိတ်လူများတန်ထိရနေကိုယ်ရခတက်သားနှစ်ယောက်လေးချသွားတယ်။တီးတေအစိတ်လူထားတဲ့မြတန်ဟာကြည်စံတထောက်ထပ်ပို့ပြီးတော့စိတ်ချရတယ်။ကြည်စံဟာချက်ကောင်းကိုမထင်အသက်မတည်ပြီးမဲ့လေအစိတ်များဘေးနေရာထိထိသွေးဆိုးယုံနဲ့အသက်တည်စီနိုင်နေ။နေမောင်စိုးထီငမြောက်နွားတနေရာခွဲပြီးဖြောက်ကြနေနဲ့တိုက်ခိုက်တော့ပီတီရှာတက်ဖွဲ့မှာအတော်အထိနာတယ်။နေမောင်နွားသူတို့ကိုမြင်နေရပေမယ့်သူတို့ဟာရန်သူကိုမမြင်ရပေနဲ့စိတ်ထင်ဟာစိုးပြင်းနေကြတယ်။နောက်တော့ခေါင်းဆောင်မရှိတော့တာတကြောင်တရားပြီးတရားတည်ရတော့အနေငယ်လောက်သာကြံ့တော့တဲ့ပီတီရှာတက်သားတွေဟာဒီနေရာနေဆက်မနေဝန်းတော့နေအလောင်းနေတော့မကောက်နိုင်မင်းနေနောက်ကျောင်းကိုပြန်လေပြေးရအတန်ကြတော့ဒီနေရာတဝိုက်မှာပြန်လေငြိမ့်တက်သွားပြီးတော့အတန်ဒီလေးတိတ်ဆိတ်သွားတယ်နေမောင်တို့ကနေရာမှာမထသေးပဲနေအကြီးအနေကိုစောင့်ကြည့်နေအတော်ကြတဲ့အထိလှုပ်ရှားမှုမတွေ့ရတော့မှသုံးယောက်သာတယောက်နဲ့တယောက်အချက်ပြပြီးအပြင်ကိုထွက်သွားတယ်တီရှူတော်ရှိရာအဆက်နေသားပြင်ပေါ်မှာပီတီရှာတက်သားအလောင်းတချို့ရှိရဲ့စူစူပေါင်း၁၀ယောက်ခန့်ရှိရဲ့ကပတိန်ချက်ကနေမောင်ဖြစ်တဲ့ကြည်စံတိပြီးတည်ဆုံသွားတယ်။တခြား၃၄ယောက်တို့ကလည်းနေမောင်လက်ချက်နဲ့တည်နေကြတယ်။ပြန်၃ယောက်လေးယောက်တို့ကလည်းစော်တီနဲ့ငမယောင်တို့ဖြစ်တဲ့အများချက်တိပြီးတော့အသက်တည်နေကြတယ်။ဒီနေရာတော့အိုက်မှာအလောင်း၁၀လောင်းခန့်တွေ့ရတယ်။အတော်များများကပန်ချပြီးနေကော်ရက်ခါစစ်သားတွေပါ။ပီတီရှာလူမျိုးကကပတိန်ချက်ကတယောက်သာပါတယ်ကျဲတက်သားတွေဟာအချီအနေမဟန်တော့မှသိရကြောင်းနောက်ကျောင်းပြန်ဆုတ်သွားတယ်။နေမောင်တို့ဟာကြားနေတဲ့တနက်တွေကိုအရင်ကောက်ယူတယ်။စော်တီးနေငယ်မယောင်တို့ဟာသူတို့ပြေးလိုက်တဲ့မြားတန်တွေကိုပြန်နှုတ်ယူတယ်။တနေရာရောက်တော့မြားချက်ထိပ်ပြီးလဲကြနေတယ်။ပန်ကြပြီးတက်သားတယောက်ထံကညီညွတ်တန်ကြရတယ်။ဩအခုဒီအသက်ရှင်နေသေးတာဟုတ်။အသက်အတော်ပြင်းတာပဲ။ဒီလိုဆိုတော့လေအဆုံးသတ်ပြေးရမှာပေါ့။အဲဒီလိုပြောပြီးငယ်မယောင်ဟာခေါင်းမှာချိတ်ထားတဲ့ဓာတ်ကိုဆွဲနှုတ်ယူလိုက်တယ်။မလုံးနေငမယောင်တန်ရရနေတဲ့သူကိုဒီလိုမလုံးသင့်ဘူးနေမောင်ကဓာတ်လိုက်တာနဲ့ငမယောင်ကဓာတ်ကိုပြန်ထည့်လိုက်တယ်နေမောင်ကငုံကြည့်ရောလဲကျနေရဲ့ပန်ချပြီးတက်တာညင်ညူတန်တဲ့အတူစကားတန်တချို့ကိုကြားရတယ်ငါ့ကိုကဲပြီးပါငါ့အသက်ကိုကဲပြီးပါအဲလိုလေးတန်တူတူနဲ့ပြောနေရင်နေမောင်ကဒီနေရာမှာဒူးထောက်ထိုင်ကြလိုက်တော့ပန်ချပြီးစစ်တာတဆက်ဆက်တုံနေရဲ့လက်နဲ့အိတ်ကက်တွေမှာတစုံတစ်ခုကိုထုတ်ပြီးနေမောင်ကိုပေးရနဲ့လမ်းယူပြီးကြီးလိုက်တယ်တပ်ပုံတပ်ပုံလူတယောက်ကကလေးငယ်တယောက်ကိုပွိစီထားပြီးတော့ပျော်ရွှင်စွာရီမောနေတဲ့တပ်ပုံငါမှသမီးလေးရှိရင်ငါတည်လူမဖြစ်ဘူးငါအသက်ကိုကယ်ပြီးပါအဲ့ဒီလိုထပ်ပြောတယ်နေမောင်ကိုမိုးကြည့်နေမျက်ရည်ရာလေးစီးကြနေဒီလောက်မစိုးရိမ်ပါနဲ့ခင်ဗျားကိုမတက်ပါဘူးကယ်ပြီးပါမယ်နမေဘယ်လိုခေါ်လဲငါနမေခြာဟစ်ပါငါအသက်ကိုကယ်ပြီးဒီကျေးဇူးကိုတနေ့ကျငါပြန်ဆက်ပေးပါမယ်နေမောင်ကထွေထွေတူတူပြန်မပြောတော့ပထမဦးစွာဂျာဟီရဲ့ကိုယ်ပေါ်မှာစိုက်နေမြားတံကိုဆွေးနှုတ်တယ်။သွေးထွက်လာတော့သူတို့မှပါလာတယ်။မချောရွက်ကိုအေးရအောင်ပြုတ်လို့ပြီးတော့တန်ရာပေါ်လောင်းထည့်တယ်။ပြီးမှကတောင်းမြေကိုထုထောင်းပြီးတန်ရာပေါ်အုံမြော့အဝိတ္တိနဲ့စီးပီးလိုက်တယ်။နေမောင်တို့မှအစိတ်ပြေးစီပါလာနေ။ဒီစီးကိုတိုက်လိုက်တော့စိတ်ချရတဲ့အခြေအနေကိုပြန်ရောက်လာတယ်။အဲနောက်တနက်တီကိုတင်းယူပြီးတော့အလောင်းတွေကိုဖြောက်ပြက်ခြင်းစတဲ့ကိစ္စတွေကိုပြုတ်လို့ပြီးဒီနေရာမှာပြန်ထွက်လာတယ်။ဂျာဟီကိုနေမောင်တို့၃ယောက်တွဲပြီးတော့သူတို့နေတဇုံတန်ရွာကိုရောက်အောင်ခေါ်သွားပြီးတော့တနေရာမှာလှုပ်ဝက်စွာထားလိုက်တယ်။စော်တီးနေငမြောင်တို့ကဂျာဟီကိုအဲ့ဒီလိုခေါ်လာတော့အံ့ဩနေပြီမေ။နေမောင်ရဲ့စိတ်တဘောကိုတိတန်တလို့သိရနေတွေ့တွေ့တူတူမပြောတော့ဘူး။နေအိမ်ပြန်ရောက်လာတော့အိုးပံကောက်ကိုတိုင်းစီးကူပြီးတိုက်ခိုက်တော့တော့သူ့အသက်ကိုယ့်အသက်လူရရဲဆိုတော့ကိုယ့်ရဲ့ရန်သူပေါ့။အခုလိုတန်ရာနဲ့ဖမ်းမိရဲ့ခါအသက်ရှင်အောင်အကူညီပေးခဲ့တာမင်းတို့မှန်ပါတယ်။သူလည်းလူသားတယောက်ပဲ။အဲဒီလိုပြောပြတယ်ကျင်နာမှုနဲ့ပြုံးမှုလိုက်ခြင်းဟာမမျော်လိမဲ့မိတ်ဆွေကောင်းတယောက်ကိုရရှိစေနိုင်တယ်တရက်နေမောင်နေရဲ့တေကိုမြောင်နေပြူရောက်လာရင်
Nani Pua, Nimoni Kimi Yinito, Adana Sejo, Yue Kenshi Bio, Yamani Kachinti Yosato, Tajoni Miani Pua, Ata Pui, Chomo Lapatu Tau, Tabi Me Tumae Pua, Chomo Lapati Mishiu, Yazing Abe Mikin Pietu Ti Song Tuata, Parking Pietu Niniari, Aku Parking Pietu Samotali, Azao Takushiani, Ema Mani Wunata, Ding Shang Niari, Taza Apa Pietu Tomezani Niari, Tomeza at the Tauzi Tobi Pietani, Bim Bim Bem Pa Mam Lunayu, Taza, Ni upon Niao Satabu, Ni Pietu Miani Puavi, Tawe Yubi Lobiari, Tamo Dolaka, Mika Miwe di Dario Dolaka, Aporine Tabio, Shui Chachi, Simi, Siu, Sibini, Shabu Yang Tabio, Sharing Winnie, Ni upon Niao Satauti, Purim Wule Jui Sabu Susan Tari, Parking Pietu Samota, A Mamani Womini, ชาวเดนี่อะไรจะก็จุยมาสนานาเจ้ามาที่ได้เจ้ามีเนี่ยผิวรัวเต็มไปทารีสุบิเมซีเมคันกุยกิซาโอโจยกิซาโรตุรุยงจีสิจารีแค่นี้ฉันโซบาตัวรวยเอพิโอซีเมคันกุยโอโจมุพิวซีที่โซบายเอเมียเอ็มพีอาร์วาเอ็มพีอาร์เรียนเนี่ยผิวเอียร์ชีเน่เอ็มพีอาร์เรียนเนี่ยผิวเอียร์ชีเน่ติ้นติ้นเอาเป้าเมียเนียอยู่ท้ายองมาเก้าเวเน่เอียร์เอาเวลงเงี้ยนิวบาลูกันเน่ ที่ด้านการเงินวิจารณ์พิพิธสิ่งนี้ชาวบุรีรัมย์เรียกพิสิริโอเลยตินโดเรซีเนวัยยุทธาจิมพิโลบิโอชาชีเอกงพิสิริโอเตยงนังแกนเปม่าวัยเยาว์นั่นเองคงได้รู้ช่างใจที่เดมาเป็นสิจาวสาเอกงพิสิริเลปาวินีปีที่ชาวราเป็นอาชีพมุ่ยสิวารียังชาจิโอเป็นทับิเมเนมีอีเจ้าพิโลปีนั่นเองสวาเรียที่เอลูกโลนิอาตีเลนีแต่ไม่ยอมติดจูจิมพิโลเล ทีนี้เดี๋ยวมาในจ้าตัวอาจจะมีอะไรสบายเอ็มพีไอจุยเนกินตัวมีสีตลอดเนี่ยสมองในจุดทารีจุยอะไรอาจจะมีอะไรเอรีจุยอยู่เจ้าเลยสนิพิจตัวมีเจมิโอซีกูปีบัวจุยเกล้ามาอากูมีเจมิอาไม่ใช่เราเนี่ยเจ้าก็ในสมองจังตีสองตัวเองตัวมาไม่ใช่เราไปไม่เลยตัวซีกูปัวจุยเกล้าเลยจุยเนี่ยเลยสมองเนี่ยพอมาอาจจะมีเจ้าสีเกย์จุยซาบีซาบีเม่ไม่จีนายไม่เพี้ยนเนี่ย ถ้าเจ้าช่วยพี่ยามีเยี่ยยาวลายนี่เอียนี่ช่างเดินบีบแต่เจ้าเนี่ยเอาตัวเองช่วยเจ้ามูลายมาช่วยหาเจ้าสอบว่าเอ็มพีไอที่เปรียบไม่จีนให้เจ้าถ้าเจ้าช่วยเจ้ายามีเยี่ยไม่ยาวที่พี่เมย์แต่เจ้าเหตุมาว่าเชื่อใจเจ้าลาพี่วุ้นยาวจีเอียนี่พิวรู้มามีอีกวันนี่เอาเทนี่ยานี่แต่ที่เนี่ยนี่ยาละอากูเลี้ยงยานี่พิวเดียวเจ้ามัวจะพูดจะช้าปุ่นนี่ไม่จงใจเจ้าเนี่ยนี่มองเทียวลายยานี่พิวว่าละเปียลายเลยอาเจ้ามัวตั
ာမကြသေးဘူး။ညနေပြူအားတင်းအတွင်ဝင်လာပြောနေမောင်နဲ့မနီမွေဝင်တိုင်းနေ။နေဘွားနေကောင်းရဲ့လား။တိတ်တော့မကောင်းဘူး။ညဘက်အေးအေးတများလာရင်ချွေးကြံနေ။ဦးကြီးရောအိမ်ပြန်လာသေးလား။နေမောင်ကအကဲခက်ကြည့်ပြီးမေးလိုက်တယ်။ညနေပြူအားမျက်နှာမကောင်းစွာနဲ့အကောင်းခါပြတော့နေမောင်မှစိတ်မကောင်းဖြစ်သွားတယ်။အဖေအိမ်ပြန်မလာနိုင်တာရက်အတော်ကြာနေပြီ။ဒီရက်ထဲမှာနတ်ပူဇော်ပွဲအိမ်မှာလှုပ်ချင်နေ။ဒါပေမဲ့လည်းအဖေပြန်မလာနိုင်။ငါတို့ကြီးလှုပ်နိုင်မင်းမထင်ဘူး။ပူဇော်ရမယ့်ရက်မှာမပူဇော်နိုင်။ရိုးရာနဲ့တရားစိတ်ဆိုးကြတော့မှာပဲ။ဒီလောက်လေတွေးဖို့မနေနဲ့။ဦးကြီးအစင်မပြေလို့ပြန်မရောက်လာရင်တော့အဲ့ဒီရက်ရောက်ရင်ငါတို့တတိလာလှုပ်ပြီးမယ်။ညနေပြူဟာစိတ်သက်သာရသွားရင်လည်းကောင်းကြီးပြားတယ်။အခုနေတောင်ပေါ်သွားချင်နေဆိုရင်ငါပေါ်လိုက်ခင်မယ်။ခဏပဲစောင့်။အဲ့ဒီလိုပြောဆိုပြီးတော့ရန်နယ်ကရီယာတချို့နဲ့တောင်ပေါ်ရောက်လို့ရှိရင်လူအပ်တဲ့အသုံးဆောင်ပစ္စည်းတွေကိုကျော်ပေါ်ရေးအတွင်ကိုထည့်ပြီးမှအပြင်ကိုထွက်လာတယ်။အချင်းကလည်းမနက်ပိုင်းချိန်ကျော်လာပြီဖြစ်ပေမဲ့အပြင်ဘက်မှာနှင်းနေရှိနေသေးတယ်။နေမောင်ကပြင်ဆင်ပြီးရတယ်။ညနေဖြူနဲ့အတူရွာတွေကိုထွက်လာတယ်။ညနေဖြူကပေါင်းမီနဲ့အနွေးတဲ့အင်းညိုဝစ်ထားပြီးတော့အိုးကောင်းပေါ်မှာသားမွေးအုပ်ထုပ်တလုံးစောင်းထားတယ်။ကျိုးနဲ့ပြုတ်လောက်ထားတဲ့ပလိုင်းကိုကျောမှလွှဲထားပြီးတော့ဒီပလိုင်းတွေမှာဒါတလက်နဲ့စာနယ်ရိတ်ကအသုံးဆောင်ပစ္စည်းတချို့ထည့်ယူလာတယ်။နေမောက်ထံမှာဒါလေးများစတဲ့လက်နက်တွေနဲ့အသုံးဆောင်ပစ္စည်းထည့်ထားတဲ့အိတ်တလုံးပါလာတယ်။နှစ်ယောက်သားစကားတပြိုပြိုနဲ့ရှောက်လာရာရွာအတွက်နာရောက်တဲ့အခါမျက်နာချင်းဆိုင်မှာလာနေတဲ့လူတစုနဲ့တွေ့ရတယ်။စော်ပွားအိမ်ဖျားရဲ့တပည့်အုပ်စုတွေပါသူတို့ထံမှာတနက်တွေပါလာတယ်။သူတို့အမြင်တော့ညာနေပြူဟာသားမွေးအုပ်ထုပ်ကိုမျက်နာတဝက်လောက်ရောက်တဲ့အထိဆွဲစားလိုက်တယ်။တရားပွဲက၅ယောက်ရှိမှဦးဆောင်လာတော့တမ္ပချိုင်းတမ္ပချိုင်းကလည်းစိတ်ကျန်းလူကျန်နေအင်ဖီယာအားကိုရတဲ့တပည့်တယောက်ပါအနားရောက်တော့တမ္ပချိုင်းကအကေခက်တယ်လို့တချက်ကြည့်ရဲ့နေမောင်တို့နှစ်ယောက်ကအဟံမပြတ်ဆက်လျှောက်လာတော့အနေငယ်ကြောသွားတော့မှတမ္ပချိုင်းကလန်တားလိုက်တယ်နေကြအောင်
哎，你路边呢？烟你来查嘞？但别咱俩都路西亚边边上那边，伢你屁股地咋几米米？你什么人都没毛了？好的，伢你屁股啊，多多边边嘞。你比边没有的了，没有的。伢你屁股在多大点半呢？你也不要，俺都得看几下，最有他的我一照面面去。也没啥难的，别说边上嘛嘞，怎么没得有？但是车有不要三楼多多啥嘞？ จุ้ยเสกแค่นี้จำมันไม่ติวเปล่าลุไม่ยามเลยล่ะอ่ะเพลย์เพลย์ไหนจะเราเปลี่ยนเพลย์เนี่ยไม่หมดล่ะถ้าเป็นไม่มีอะไรจะดีแต่ไม่ยังอยากรู้มาจุ้ยเปลี่ยนไม่ใช่หน่อยตู้รู้จริงเนาะอากงเต๋อยู่ไม่รู้เลยแต่แค่นี้อ่ะเปล่าเลยฮึแต่ไม่ใช่อ่ะยังนี่พี่อุ้ยสู้ๆยังจีบอยู่ตัวเปลี่ยนไปเหี้ยยังนี่พี่ว่ามันนี่มีอะไรไม่ยามตัวเลยนี่มาตัวไม่เนี่ยไม่รู้ภาษาเนี่ยเลยตัวอ่ะเจ้าตัว ไม่จ้างกันอยู่หรอมาไม่ได้รู้เรื่องหรอมาไม่อะไรป้าจำไม่ได้มาเลยแล้วแต่จ้ากูนี่แต่ตัวแล้วแต่กูชี้ยามไม่หมดละอารู้แต่แค่นี้จะหนีใจยานี่พี่อุ้ยช่วยเนี่ยเต็มที่เลยทาร่าไม่ได้รู้เลยอารู้แต่แค่นี้ตบหัวจ้าไม่เป็นแต่ไม่ใช่เอ๋ยรู้เปล่าเลยดีกูจะได้ตัวนี้แล้วแต่จ้าประตูตบหัวจ้าจ้ามาจ้าจ้าเอ๋ยไม่เจียวตู้ตบหัวจ้าไม่ไปรู้เลยแต่จ้าประตูกูมากิ้วใส่จำรู้เอ๋ยรู้เปล่าเป็นนี่มาว่าอ
แล้วยาดมามียาหนีผิวอ่ะพี่เลยที่ลูเรียวิบลุยดูรู้อุ้งสูบไปพี่ด้วยแต่มียาลูเรียวไล่ไปโต๊ะกับพี่เนี่ยนี่ป้าจังตัวรู้เอรีลูพี่ว่าเลยโดยจังเอรีลูไล่ไปโต๊ะกับพี่เลยไหมที่เราสู้ยังไม่หนีเนี่ยมียาหนีผิวเย่ตัวรู้อ่ะแต่แค่นี้อากูเนี่ยลูบ้าว่าเนี่ยแต่เดี๋ยวอุจิอยู่ท้ายจุยอ่ะเปล่าจะหนีเลยลูเลยงั้นมาตีอูชูราที่เราไม่มียาถ้าพี่ไม่เปลี่ยนเสื้อลูไม่จีน่าอุปยี่เนี่ยชูราไปอยากรู้เสียงเ
ni. Apa yang tu lu yee tarik sari mepet dato. Pari yee tar menang mati ibu pion ni. Tak tetap mati aja si awe. Ni mawa yee yu lai deh ni. Ni awa dah yu amat tak kebio. Kelai razi tau siya pegu tau lai. Kelai razi tau ma pebao tetang gurang dia lezen na pemimio. Miamma nangyee miau kya di ta ma. Kaka bu razi tau piye. Tudia amyi zong tang datang piyete. Kelai razi tau ma ma. Xiang zong tang za lepani siye. Amyu amyi miya lare tekoa pe miu zong no tuya nane. Da bie siya pa lare. Da gien lu kore. Da min gong ni ya nane. Da gao loa. Si be wui miyo. Kadu mu e ya nane. Kadu gong niu le ya nane. Ujo siya kwa ne. Asi ya nane tang si di siye. Si be wui ne. Chetun piu kamo u lu kore. Meche u. Po si nui siin lu kore. Po gong da bai. Si bie da bai pi ni re. Si me ti e binta. Amyi ha po biyo da mu siye katao miye. Kerana mialah nenon dani atau tuh, asing mana mian pi pelajar ni nene mesobi, mesoye, tapi banyak tau bani sah tuade tau tercuci, biaya nene niya, premia nene niya rupi, jauzin tau ni leh sya nene, tegero kakaburasi tau, klerasi tau sana rua, tiniya ti ta mani tare, tayen tare dua, tungsu emko nene, tabawa yeka uri pi nene, tau moyau do turu lusi pi sya tu atau mian mian tuh nene. Kau asuhnya kau kau punya kau tuala ni ya. Ni mau nuni aku, lu tu si ni ni hati tayau sabu lo. Ato bi ya ni, ni mau le sabu tu bobi lo. Ya ni piu apa lain ulu bi nama lai de. Jadi mau di pelai ni mati tari. Dini ya ato ni mau ya demio. Pawai ni je ni uji bi lo. Bi ma li dan tu tu ni ya ni piu piu de. Aku nak ulai lai tari tini. Hmm, betul le. So so hati kiri tan baca nu apa yang piu mati ni. Blue lom le. สิ่งมาบุญเนี่ยต้องยอมเราไปไล่ล่าไม่ทีเนี่ยนี่บลูตี้อะไรตัวว่าสีพี่ไม่ชอบเองการุณาก็จีไล่หนีลูตัดที่พิมพ์มีอ่ะสิบุญยามชีวาล่ะต่อยาเอรีลูพิมพ์ต้องจบบทแต่ละเนี่ยตัวรู้แต่ละเนี่ยเป็นมาตีโต้ว่าเราเรื่อยๆโต้เรื่องวันต่อเราเนี่ยเอาสโลมาดูยาเราเรามาไล่ไล่ตัวอย่างค่ะแต่ไม่ใช่สีลูไล่ที่จะเป็นตัวอย่างป่ะคงสามแม่จีเงี้ยดีสุดรู้ป่ะตัวอย่างสโลมาเนี่ยแต่เนี่ยแต่ละสีป่ะเนี่ย แต่ไม่ใช่ตัวไม่ใช่แม่เงี้ยพี่สุดตัวเรนี่มั้วต้องเต็มเชื่อเลยมั้วยานี่พี่อับปางขอลาบุสิลูไล่จ้าไม่เอาตัวเลยตัวว่าตัวเรื่องวันต่อไปที่เราเน้ากันไล่ตัวพี่ด้วยยานี่นี่มั้วต้องเต็มเชื่อพี่ปุ๊ยจีเอ๋ลูกพี่ว่าตัวที่ตัวเรื่องเนี่ยวันไล่ตัวเราแต่เนี่ยยาวเด็กค่ะว่าเป็นจังมาอาศัยลูกยานี่จะจังที่พี่เลี้ยจ้าตัวเนี่ยพี่ลาดันที่เด็ก
ขัดดูดูนี้แต่จะตาจ้าอยู่เงี้ยดีเลยจ้าตัวเองเปลี่ยนมาท่าไหนหนูเจ้าเนี่ยก็ติดเป็นกุญแจเอ็ดดีดีวิ่งแก่ไรเดอเอริลูแก่ไรเสียมาน้าเป็นมาเนี่ยจะจังทั่วเวลาอยู่แม่จีอยู่ที่แม่มีเลยจ้าตัวเองก็จะรอเจ้าเจ้าเล่นเนี่ยย่าทั่วไรนี่อยากไปกูแต่เนี่ยเอ็ดสมัยเปียพี่ตัวสูญเงี้ยตัวเองตั้งบ่มาสี่ปีชาตุรีเราแต่เนี่ยแต่จ้าไปกูเล่นจีเนี่ยก็จะเล่นแต่เนี่ยที่มาจีจังก็มาเปียพี่มาอยากแต่ไร
เอริลูยอบีนิมาวะตาเนี่ยพี่เป่าไรตัวเชื่อว่าเขาใส่เวมิเนียมาเดินเล่จากตัวเราเลยนิมาวะตาเนี่ยมีอาการโน้พี่โน้พี่อ๋อแต่เนี่ยต้องเลิกกูบ้างอยู่สามีอ่ะยานิพี่อุคมีทีนี้ยานิทัวร์ตัวเลยนิเวจียาวแค่นี้อ๋อเคลียร์ราซีต้องยิบบีบมาเนี่ยอ่ะปูโมจ้าซินลาเลยต้องบอกมาเลี้ยงเอาพี่ตัวเองค่ะนี่เนี่ยปูจ้าลาตัวเลยเอเอจะกาเล่ปูมีอะไรที่จะยาวเด็กค่ะนิมาวะนี่มีอะไรพี่รู้เลย ตีโดเรกูบ่าวจะบ่าวจะมีมีอันไหนนี่มาว่าเป็นแบบมาที่เอ็ดเวอร์ต้องพิบูที่ชูตาเรกเขาอยู่เลยที่แค่เจนกิซารีลูกเองที่ว่าจีเต้าดินเอเตยูลาเรกูจะมาเจนี่กันมีอันนี้พี่ว่ามีมวยเจนี่ยืนวิจูเจนี่ปาลาเรอซาอัตตาโตเชฟเปียวเจนซาลูพิวโลเดมีอันนี้พี่ว่าเงี้ยสิอาเบจ้าบ่อยากเกิดตัวบ้างพากินสิจ้าพากินเนตูไลเดพากินไม่ใช่ว่าจะชอบพอรีเนตไลตัวเองจะชอบพอรีเนตไม่จงใจเลยค่ะ เดียวเดซุ่นซุ่นซาซาเจ้ามัวตัวนี้ขาตัวนี้ตาเจ้ามีแหวนที่ตาเป็นกูตัวลูกชิ้นเลยเป็นรูเป็นปงตัวนี้ยามีนี่พวกนี้เจ้าแดนนี่พวกเจ้าลูกชิ้นเลยเป็นรูเป็นปงนี่ตาซาเต้ายามาตุ้ดีเอพี่เป็นมานี่มาเปลี่ยนยาวแล้วเลยเป็นเจ้ามีแค่ทารีแพงค่ะยี่เนี่ยซาเต้าเสียรูเชฟเปียวทารีนี่มาว่าเลยเอ็ดวินยาวดอกูเป้ากูเปลี่ยนไปทารายดีที่ชูตารีเขาอยู่แล้วพี่แกล้งกับพี่ไปทาร่าเอ็ดวินยาวดอซาเต้าดีเชฟเปียวทาร
nih biar ni mau cibio. Ni mau aku lulai biar aku ni biar. Jisu temari. Ngadi awet dah hulu tayang ni tuh. Akeh be. Jisu tinjam lu bau ni nih biar. Ni lu malay akeh ke si ni awi. Di lu be aku ni biar mabo. Tapi me perlu akeh ke si cici. Tahu mau dia awet matuan ni. Mete tak lu ba. Ni mau perlu akeh ke si cici ngau biar. Tenai dalam ngaru aku ni biar me. Yang ni biar kau ni biar ni. Ni mau. Uluri ni tuh doa, ni pelai dah teki bela. Ni mawa, tabo ma pau dah ni tercaci. Ane cido pini bi, mejakin yujarin melu pelali. Tiada kata roma ni mawa tabo pau dah ni dah tercaci lagi. Turu dilu ma mepoi, mepilu pelai dah ba. Ane ni utau ma mari. Ni mau zaka cara, yang ni pua mian dah tercaci pelai. Tapi teki pelah mahu bubo. Ane teki pelai yo, ni lekam ala. Ailu mewa kau ngau tuan. Pioli mianip yo. Gani o teke cilu teke pion yo. Nia lekam bi mala. Pion mami pion dia. Aku pion ni ali. Gani o teke cipari. Taku pion tuan mali. Si dia amye suy ni mi. Tada aku lulai pion sao sao pi ya bo. Pionai ni bi nama teta lo ni pion. Sao sao pi cina. Gata boro pion bi. Ni tabo. Ni mawa mianip yo cipi mi. Ni ali. Aku jadi ngah tabo mati dia ulah. Ni mawa pion mi kau ngah piari. Ngarua jodoh rizu, suruh ari. Ayi pialu agak mati u. Bajaga pion mati ama. Yang ni pua mian saun tercet ulah de. Aku lulu tu mesi ya tamu ma. Kuda kure ma ni ni awa tercet ni ara. Mian ni ati la. Ni u mesi besi caj yang cium mesi bene. Di lo ni bama la. Di zaka zahara dikebe wanita bari. Ngah ni pua mati saji ni tetelung sao sao pi tua bami. Eri lu biar rumah, mianai biar mianah bama. Si nemu apjong galiri syaitan tuarori. Di nya tamu ma, kure ma nya ejarri. Ni mawa mianai biar ingu ne tebiar tuh petarri. Turun ia ka, ciki lenteku sahing kejarri. Dadani yado, tamu ma si bini adoyani. Ni mawingi tam aku biasin jarri. Ni mawa mianai biar ni ingau de di lai bupi. Apa api tu tu mesa, mianai biar piayau la rumah si ituan siye. Ni mau ni tutu lah mino mie. Ni mau, mie tu ni apa lagi tuan lah? Apa ni pa? Kau ni, ngah tu dia tu tuan ni dulu si punya. Apa ni kau ni mau lah? Tadi doa macam kau lah mau. Jono luni ni, ubang kau asih wajan ni. Apa aku tadi, yang ni piu tuan lu lagi pa? Doa mesa kau ni piari. Lao doa ni mau alim yang ni piu lu mie apa? Nusa piu pihon tuan. Dia kau mau doa mesa mie.
Nyaa tau mama tu ne nige ala. Ho pare. Nyaa ni biwa kao nyi piabi pian piore. Pei chi ni yao ni cha bi le. Chitu asi me chi ba diye. To me za ta pien te che cha lai te. Ni ma wa lu gao tiyo pa. Ta bie tu ye ko chen diya ni saong te nai mu chi ju ama be. Nyaa ni piwa tu ti lu re echa ko mi lai te. Jama tau mo toa niyo patu ri la ti le pa. So wa lu ri ro ta khao la toa cha diye. Achi e ni la chi ya te ma ye. ญาณีผัวตะเปียนแต่แจ่ฉะไล่เด้จม้ารู้มีตาซุยเลยตีลูยูมาอีเนี่ยเป้ต้อมญามาเกี้ยเอานี้จ้าอําเลยไม่ตีบ่าวตรุโอ้ปี้เสียชื่อหารีพี่เลยอ๋อไม่ปี้ไม่จีนอตีลูเว้นี่สะตาเคี้ยมาเว้จุยอยู่ราตีเล่ามะญาบ่าวอะเป้เลยชาวิลูยาตะเหมอ้าลงปี้เนี่ยเว้ตาเราไม่จีนาเตียวจุยเซียนสาวยะกาตรุโอ้ละเท้มาซุรเปล่าเจนี่แม้เลยไม่ตีหยาวโตเมซ่าป้ามาเปียนไม่เปียวเว้เนี่ยตะเปียนฉะไล่เด้ แม่จ๋าเกินน่ะปูโซไปเลิกย่าโรเมก้าวเตะซ้ายไปเลิกย่าโรเมตาเรียอภิเปลี่ยนยောက်ลามาเลิกออกมาดีเล่าเลยตุ้ยผู้มณีนี่ง่ามีเอดีเอ็มมาตางินเนาะตุยยောက်อ๋องเปลี่ยนลาနိုင်เมทีนี่อเปลี่ยนบ่มาเนเนเออพ่ออแกเนมาဝင်เล้ลาอูเมเอ้หลูเปียวบีโตเมซ่าอแกนตุยโอဝင်ตัวเรอเปลี่ยนบ่มาญาณีผู่เตียวเตเจนนี่ออไปแต่ลาเรเมยยีซัดโตปวาเนตู้ตุ้ยลายตู้ตู้ยียูลายเตบะลูกันจะมาซูรีหามะ ငါတို့မိသားစုကိုပဲရွေးပြီးတော့နှိမ့်ဆက်နေရလေမသိဘူးဒီဘဝဆိုရာပဲတော့လို့မလဲမသိပါဘူးအဲ့ဒီလိုဝန်နေစာတွေးနေမိရဲ့ညာနေဖြူလို့နေရဲ့အိမ်မှာမကျေဝန်လေးတင်ရှူသားတွေနဲ့စောက်ထားတဲ့တစ်သားအိမ်မှာအိမ်ထဲမှာပြည့်စည်များများမရှိဘူးအဝိအထည်အတုံးအဆောင်လုလောက်တာရှိရဲ့ခြေရင်ဘက်မှာမိမပြတ်အောင်ထည့်ထားတဲ့မိဖို့တပိုးရှိပြီးတော့ခေါင်းရင်ဘက်မှာနှက်စင်တက်စင်ရှိရဲ့စင်ပေါ်မှ
atau tiri pegi ni way, payu payi pini ye. Nane piu ati ni aw tua piu, lau jilia su tau muri piu lau ni ye. Akak akak ri amian song pi song si bu, pakin ji piala nai si bu ni, jiu ya buai piu lau kui ya si bu su tau ni ya. Tiada mana ni mau ni amian song ni jamu ya si si bu su tau jine pawi ni. Nado, ibu buma u telau ni, kadau mi do ju pi do me tau tadi, kadau mi ye akala ni. Joga ado miao miao piao kien si nai ni. Nga zi yao do. Sha di yu duwa li ado yi la li. Kao di sa wu ye ni la vi pieta ni. Bu bi o yi la ra. Ebi ba ma. Ni mo ni bui li za si ni. Nga wa zi yao do. Ebi ba ma da ka kao tan po la li. Nga li biwa li mi bu na ma si tu ni. Da ka kao tan za yi ka yi ni ma tik ni pieta ni. Bi ma ni ya ta za biwa. A pao ka ni ebi ba gu chong ji la di. Ebi ma lu di yao jen ni. Mauniane pedu bewa melemati bime, pombe dada miyone, yane piu seite ma lo sha toare. Tata, daga me no piu biyo, daga pui bila do lutiya wilaare. Samouta, daku lo niniya su shwe niye. Eh? Api? Samouta a tita daga o piyan pe biyo, me no le piyan cha ta laite. Api piyan la la la. Samouta a kao nye piya biyo, kubo ma di niye ni niyo le tappe cha laite. Bima mibu a niyo toa biyo mi lo ne. Tune adu adu tachu pa la ro, anama cha ta ni, kanaja ro do me sa apin twa la ni. Ama, ni gao ni mo la. Dik do ma gao la ba u. Mi yo, asin bhi ye la. Samo ne ha gao ni bia ri. Agu, ba dwe bia la li. Gao ti sa wu dwe, na bu zo we lo bu dwe. Asa tau ni adu sao bhi si la bu bia ma. Di za ga cha ni ka, nya ni piu se te ma wen ta twa ri. Mi, pe ma ni bhi ho, ba ri lo ni a li. ตัวเมียสามีว่าจะนี่ยามาเย้าเนี่ยว่าปู่มาสิบปีไปที่เจ้าหนูน้องมาเปลี่ยนไปมีอากูรอหน้าปู่จะเวเน่เข้าที่สาวเวลมีตาจูเต้าเหี้ยสนุกเจียมบ้าใจอ่ะเอรีลูกเบียวมีสมุทรเหรอตัวอยู่หลังเอเอเดียมาอาซาเต้าเนี่ยเต้าสองพี่สิรูจะกู้เจียมเปลี่ยนเท่านี้เองเราจะกล้าเข้าแต่พอช่วยลาเปลี่ยนเนี่ยตัวเหี้ยสาวเมียน่าเปลี่ยนตัวเองเจียมเอ็ดจะกล้าลาเข้าเจียมเอ็ดได้เดียวมาเข้าใจเราตีจานี้มี เขาเนี่ยเอเดล่าเจ้าก้าวไปบุยเอาหลายตัวละตีได้จะจำตียาเสมาสุยปูแม่มูรีพี่นี่สมองเนี่ยใส่เดมาสอบว่าลุยเอาหลายลูกเทมีเอชาวบีเม่ชาวพี่บุกุยยามีอารมณ์ลุลุงเลยพี่ยานี้พี่ว่าแค่จู่จู่มีสมองเนี่ยใส่มาปูสีบุแล้วก็พี่บีอ๋อนี่อาท่าตัวเองตัวอโมยาลามีไปพี่ด้วยอเมอโมยามีว่าจะกางนายาวจ้าเช้าจีไรจ้าเลยเอพี่เป็นมาลูกต้องยาวเย็นยาวด้วยยานี้
เบดูไปว่าแม่นอนไม่ตีเอาตาบีไม่เลยแต่ก้าพูดไม่เป็นเลยไม่พี่ตัวนี้ตีตาแต่ก้าจะกูฮาบีไล่ตัวไอ้เบี้ยมาเย็นนี่ตัวต้องอย่างอัดจุ้งหัวไว้ไล่เนี่ยมาสอดทิ้งเงี้ยไม่เอาเนาะเนี่ยมาโน่บ้านละรู้ยาวไล่อุจิเปียยาวไล่ตีลูกจะนอนดูหลังแกเราวะสมองเนี่ยใส่เทมาเออตาบีไม่ไปรู้ตีเลสัวร์ไม่มีหรอไอ้เราเนี่ยมาโน่ต้องอย่างกูวะปีบุอันนี้ขอตาบีอย่างนี้ปีวะปีบุบอกมาจูทาร์เรอุจุงอ่ะ แทงกันอีกตะควาสิงเงี้ยเทปีลาดีอย่างนี้ผิวสีเทมาไม่มีอะไรไม่พากันเพื่อตัวเพียงยาวดานี่เวลาตอนนี้ตะลุอากูรู้นี่มาดูยาวลานี่เลยสีเทจีเนี่ยนี่มีแทงกันอีกตาบีอ่ะนี่มาหนัวตุลุอยู่ลานี่อาซาอาตาวเนี่ยต้องสองพี่สี่อยู่ทบีใจเนี่ยปูโจวยด้วยเกาตีสาวยด้วยและสองลาบูลาวะนี่มาว่าเปล่าเลยเกาหน้าวัวก้าดูอันนี้ทรงเปล่าเนี่ยเกาตีสาวยอาจีนสบีจีบ้าลงมาปะ อีมาโน่เขาหนีไปเองนะอาซาเอาเดี๋ยววิมยาซาเท่าจะวิ่งเอจีนโชจีบ้าใจนี่นี่ดูแต่จวบจ้าหนีวิ่งยานเนี่ยไปเชียงยาวดรามาเอ็งกฤษจะลงด้วยมาดูอันนี้ไงเนี่ยเอจีนโชจีบ้าเลยเกาตีสาวยาสิ่งสิ่งลุ่นแล้วเปลี่ยวชีมุชีเปิดเผยหลุดออกมาหูเปล่าต่อไปอีบรานีเนี่ยจะโดนยามาชีเนี่ยเนี่ยไม่วิ่งแล้วที่นี่อาตัวไอ้มาแซงก้า เนี่ยเป็นหรอเป็นแนนทีอาจารย์หรอจะส่งใจอยู่รู้ชีใจเอ็มยาพี่ที่นี่มาก็จะรู้มีรู้นี่ยามยาพี่อ๋อแค่นี้เช่นเจฟฟ์ยาวเวนที่รู้เป็นยามารู้มีรู้เลยยอนนี่ทางนี้นี่เอ็มยาจะสีพงเรนี่ยาพี่ที่ตาเป็นมาที่เป็นเทียวทะลุเนี่ยสีสันมีรู้เนี่ยกันเจนที่ตาตะคุลงพี่ที่ชาวรู้และเอาแขนพี่เด็กสว่าจะว่าเอาโจเดียามยาเอฟยาพี่พี่อ๋อ แต่งานสิจ๊อเอเยแค่นาชีดีเนี่ยพี่รู้อากูเนี่ยที่ตาแค่หนูอพอมาเยสจันโจจ้าเอาโจตัวตัวเอาโจยีลงแงนี่ตามมากันเดี๋ยวพี่ไปมาลายเดี๋ยวรอแบนูเนสจะตัวพี่อ๋อไอ้ยาวเวลงแงนี่เลยเล่าเจ้เป็นสีเจ้าเจ้าเซ่ช่วยเจ้าเมียจะตามอยู่ซอสีบ่าวเวพี่สีอยู่ที่ตาแค่นี้ทำมาเต็มโดเรซีเนี่ยเต็มอยู่พี่อ๋อเดี๋ยวคงได้เรียวเลซีกองกองเนี่ยยาวชาเจเนี่ยเอเมียเอโซมยาสวยยาเลย พี่ที่ชาวรัวเป็นเนี่ยสีเจ้าสาหรูไอ้ยาวเว็บผิวลงนี่แม่ตีบีเม่ตาสีเป๊ะเป๊ะมุมแม่ผิวเป็นเนี่ยแม่ตีจู่จู่ผิวนี่ใจพี่ที่ชาวรัวตะบอกว่าโจแลงปงแกนตัวไม่ใช่เป็นตัวรู้อารมณ์ชีเอพี่สีเดียวใส่ใจเท่าอยู่ยังเป็นยอดตะบอกเนี่ยเป็นไอ้ที่รู้เพียงแค่ผิวนี่เจน่าเพี้ยเต้เอ็มพีอาร์เลยตีตาแค่นี้วิจิเอแค่เคสีวิโตบีตาบีเมดีอาตายมหัศว์วิโตบีอาร์เลยเป็นชาวบุยอาร์เลยเป็นสีเดียวเลย ตู้แถมมาเว้ยเต็มโตเรซีเนี่ยปีตัวใหญ่เลยเพียงแค่ลูกเชียงเลยจะไปรีลูกอยู่ในสาขาเนี่ยเพียงสีชิ้นสีแต่มาเต็มอยู่เลยแต่มีผิวเชียงเลยอารมณ์มาเป็นเวเนเต็มอยู่เลยใช่ไหมอากูเลยจุ้ยมาจีที่เราอาจารย์พี่อยู่อย่างนี้ผิวเต็มไปอยู่บนเจนซีนี่เพียงเนี่ยสบายเอ็มพีอาร์นี่เอซาโอมาเลยอาจารย์เชียแต่ว่าเรนี่สาวทารีอาจารย์พี่อยู่แต่เก็บพี่ที่เนี่ยมูทารีอาจารย์มาสบายเดาอยู่อาจารย์สองพี่สี่ใช่ไหมเอเดรีเอแค่เนี
ဒီအခမ်းမှာပဲလက်ခံတွေ့ဆုံနေ ပီတီရှာရီလာလာ ဒီအခမ်းမှာပဲလက်ခံတွေ့ဆုံနေ ပီတီရှာရီလာလာ တရုတ်လောဘန်းတို့ပဲလာလာအခမ်းမှုအရက်ခေါင်ကြီး အစားအသောက်နဲ့မင်းကလေးတွေကို အစင်တင်ထားတယ်မင်းကလေးအတော်များများလင်း အေးပြားချီတော်တင်ပြီးတဲ့သူတွေဖြစ်ပြီး အဲဒယ်ရီရောက်လာရင် ပြုစုပေးဖို့ အဲဒီလိုအစင်တင်ထားတာ အဲဒယ်တွေကလည်း အဲဒီလိုအဲဝတ်ချီမှုကို များစွာနေတဲ့သဘောကြောင့်မှရှိရင် တရရမှာ အေးပြား သူ့ရဲ့တပည့်ရင်းတွေဖြစ်ကြတဲ့တမချန်တို့ အတွင်းဆောင်ကိုခေါ်ပြီးတော့မေးမြန်းမှုတွေပြုလုပ်နေတယ်။သမုတ်တယ်ပြန်ရောက်နေပြီလား။သူ့အိမ်သွားကြည့်ရောမတွေ့ရသေးပါဘူးတကယ်။ကောင်မလေးချင်းနေအောင်လို့ရှိလေ။တနေ့ကတောင်မတက်သွားတွေ့လိုက်တယ်။သူတယောက်တည်းတော့မဟုတ်ဘူး။သူနဲ့အတူအဖို့တယောက်ပါသွားတာတွေ့ရတယ်။ဘာတူလဲ။ဒီရွာမှာနေနေမောင်းဆိုတဲ့ပမာလူရဲ့တယောက်နဲ့သွားတာပါ။ဟမ်။အိမ်ပြားမကြည့်မနဲ့ဖြစ်သွားတယ်။ဒီလိုတွေ့တော
Hein? Tu lu bien yau lai la. Tu lu tong yau ga bien mla di bao.
tapi mana mau ni mian ni pula, jauh piang yang ni bi. Di luar tu, hutan yang tinggi di ni. Ini pula jauh dah dan ni mian, tapi macam dua apa, macam piang macam jauh mana ni kau ngau cari. Ni mau jauh apa tu le? Tuh apa ni piang tarik bi. Kalau ajar ni di ni amal ni esok amat tiba. Ia lah jauh sesat macam jauh ni, tapi kau ni pun boleh tengok. Ngah ojo di ni mah, di luar lalu luar sama ni lah. Asal siri tu liu, siapa cuci mah ya mah. Ngah yu eh tarik tu mah cuci jauh ni ya ngah yang tu bi. Ini pula jauh dah ni biasa je yo teh. Jauh lo tadi bebas je tengok ni. Seni jauh awal biasa, pale. Aku dulu di ni dejo mah mienya biasa tarik. Tak kah tahu tini apa itu apa ni bai. Di sekarang ini pula mienya biasa ni. Belum apa mula. Jalan ini dah tarik supaya tarik biasa apa bi. Tuh apa itu negara biasa apa lu ami bi tarik. Jalan ini kapten sekarang apa itu wen tarik. Ini biasa tarik bai. In pia di tering hujah bime, titi cacaro mati tiu. Aje ni belusi le, makawang tekini. Ei type bima kapten caca pawai, pensa bi tetari, seyau lautan. Tilu kesing kelian ni pia sok pia lu le tering tay. Tuluah belu le nadi tau bi wali, tanda di le pawai. Le ni mian atau bi wali pawai. Tulu tau ni asika, tiya ni ata tiye asik mewa. Tapi, tanda jua sekarang lai jo, in pia le tercaci. Tapi pawai. Eri apa mah lepian senai bahasa ni sama dia pakai. Tule cajau kapten jaga apa awi. Tiada dua jam hari lulu tering tari. Di tering a ibu ada. Kau ni tering nama hobi. Di apa mewu ojo de di tada mah pola jangan ramah kau ni. Tapi ini ku percaya. Ni mahu a lunge luye risubi ni cara. Tuh a ada kejuan cemong le yari. Tuh apa mewu di tada talu mati utine. Tapi saya apa percaya. Dia pelulung le. Tapi ni ada di dalam lo ojo ni ame, tuh panah kau mesti ni. Di lo panah lah, mian ni biar jual semua buah robo. Belu ajar biasa ni pemle. Tola ini tak kiri, tama mau biasa apa ini ni ni pemio. Inggris di dalam dia alai macau la. Kau ni, aje ini cibio lo di lo ame. Di atas mah minu tama cibio kau zalu tanya gua siapa. Jangan lu tanya apa ame. Air lo biar bi nak dani mah, lu ajar mian mian subio tama tanya ame. แต่เนี่ยวิแต่เนี่ยไล่เลี้ยงชาวบ้านที่ดูมาเราดีสิเนี่ยยาวๆชาวบ้านเสียงเปียเต้ยโซนี่เอาเราตัวเราด้วยเจ้าด้วยมาชีเหตุใดตัวเองสันนี่สาธุท่าเจ้าเนี่ยเอาใจนี่โซนี่ตัวเนี่ยเอาใจป้าท่านเนี่ยตั้งแต่เดียวเราไม่ดูยาเราตัวเราเจ้าเนี่ยดูแต่เป็นเอาใจไว้สันนี่ตั้งแต่เดียวเราอยู่ตามมาบุกตัวเราไก่เนี่ยตั้งแต่เด็กเล่นมาไม่ใช่หรอโมโซเดียวพี่แค่บุเร่ ไม่เห็นว่าอาทิตย์นี้จะมีโอกาสไปแต่พี่บอกเดียร์เลยงานที่พี่ว่าเนาะในการพิจารณาเพื่อนในตัวลูกที่เราพิจารณาพี่บอกเห็นว่านี่มันเลยจะในตัวเราพิจารณาเนี่ยงานรู้ในตัวเรานี่มันมาแต่ไหนมาเปล่าตัวที่เราเดียร์แต่ในชีวิตลูกต้องอยากกับลูกตามเลยแต่ไม่ใช่มีอะไรนี่มันช่วยตัวท้าวอย่างนี้ตัวมีที่เดียวแค่เนี่ยมันไม่พอตัวมาสวยชีวิตสวยมีอยู่ในตีนานามีไอ้ลูกพี่เราแต่ไม่ใช่ฮะยังรู้อยู่ตอนนี้เพียงที่ ที่จะจะทำว่าอัตตาตีนั่นตัวอาศัยลุงย่าเรนจะทำอะไรตีเราไหมอาศัยลุงย่าเรนนี่ทีตัวเองส่งอยู่ในตีตัวเรามาตั้งแต่เนี่ยเพียงอาจารย์จะหาตีย่าเนี่ยทีอาจารย์มาจับไปตีไม่ยันว่าพี่เราเราจะจำว่ามาเพียงสิ่งละจับอยู่ด้วยมีเกียร์อาชีพนิวอินพยาวเพียงพิวพิลายเจเดี๋ยวมาอินพยาเนี่ยหัวหน้าชีวปีที่จะจะตารีย่าไหลเขาต้องลาตัวเลยเก็บเรื่องหาเรื่องมา ตัวหน้ามาก็เรียกคันเป็นจ่าพิเศษอาจจะมีมาปลายที่เดี๋ยวมาเนี่ยพี่จะตัดจูเล่ปลายที่เอาไว้มาแล้วเจ้าเอพี่ไล่ล่าตัวแล้วฟรีดเนี่ยสูบราพี่ไปแกฟรีฮาริเซนุเอาไว้ยังล่ารอเอฟเฮียร์เลยเอียชินิอากูที่จะเอเข้าขอตัวไปเอียกาวนี่เนี่ยเอแค่นี้รู้เจ้ากินซาชิลูปาเลยกับเพียงแต่ละว่าเจ้ามามาเจ้าดูเอาไว้จะไปได้แค่ไหนแกฟรีจะการเนี่ยจะตัดอาจจะมีมาตีใจแล้วเนี่ยดีเลยส่งช่วยตัว ประตูรีเลชเลยที่เนี่ยมาตะโพนีชีบาลีเอริมานะครับผิวเปล่าจ้าอพเวลูเอมีปีไทยอพเวตะโพเลชีบาลีจะโน้ตส่งใจจีโอเอริเปล่าจ้าจะเผยจ้าอดีตนายาเรลูเลตียาบาลีเอพยาเปลี่ยวเรศกาเนี่ยเนี่ยผิวอาชาชีอีทว่าจีนเนี่ยสิยาเขาเนี่ยสักคำยูมาฮบุที่เอพเวชีเนี่ยที่เนี่ยป้าจ้าตัวติดชินเลยนะมาลูตียาเลยมีจ้าสุบราเลวิเปลี่ยวเลยจะโน้ตเลจูดานีบาลีจะเผยลงพมีนาเอาเลยตัดดินส่งใจเนี่ยชาติในตะลาวยานีบาลีไปจ้ากินเอาพมีนายมา
เจ้าตัวเขมียวโยงจีเสียงชาลุโซว่าอยากดูเปรียวที่นี่มาท่าละเขมียวไปกับตาวิเมจีเนาะดูเอพยองเอเลี่ยวเดินลงมาไหมที่ลูร่มลูกบ้านเนี่ยจอยเลยยี่จะพูดอยู่เลยเอเมียโซพามีนะเอเมียโซสาวเหี้ยบีบามีก้าวเนี่ยเอรีลูกเปรียวบีเก็บใจฮาริเซียจะไปบอกมาเต็นท่าเรียเอเยเปลี่ยวแลงอยู่ไรสิเปรียบบอกมาพี่เวลาเนี่ยจีเซนจะตัวเอเยเปลี่ยวที่แม่มีลุ้นเซนจะตัวเองท่านี่ดูต้องยาวสั้นเอเยเนี่ยเปลี่ยนกวนซาลีลายยาวที่แม่เนาะ แล้วเดี๋ยวจะพี่ไปเอาแจ้งพี่บอกมาวันนี้จารุณีลีฮาริเซเนสูบราลูอาตุรูมาปาลาลีแต่เนี่ยเดี๋ยวสวยเท่าไรพี่เมย์แจ้งพี่บอกมาไม่เท่าหมูลีแต่เนี่ยแต่ไม่จ้าลายอาจารย์เอพี่เป็นมาซาตานีเซตารีเราไม่ตีลายบุลีเราจะเอพี่อะไรเอเดนเจเจเนอบิโอไลเดเอพี่มาเย็นดูรีชินีตั้งกี่ท่าจ้ะเอรีลูบิโอมาแต่เนี่ยเดี๋ยวยูบิโอนี่อาจูไลเดทวีเมตันเนี่ยแต่มาตุรูมาพี่เป็นเนี่ยโอเน่ที่ไปมาเท่าไหร่ แล้วตาพี่ชายที่เด็กก็เสียดายอ่ะสิที่เนี่ยนี่เอาแต่เนี่ยที่เนี่ยพี่จ้ารอแต่เนี่ยแต่เนี่ยเลยสูงเนี่ยตัวรู้นี่อาจารย์จ้ารู้มาแต่เนี่ยเสียดายอ่ะอาจารย์เนี่ยจีรอยันตัวเนี่ยจูเร่ตัวเราไม่ช่วยเราเลยเราดูมาที่เนี่ยจะไหวกูไล่เลี้ยจีรอเจ้าเนี่ยบอกมายี่ท่าเสาจุยยี่พี่เนี่ยยี่ท่ากี่ละมาแต่เช่นเดียวท่ากี่ละอาจารย์เนี่ยเดียวมาเจอแล้วแต่ไม่เนี่ยก้าวพี่เอรีนูยี่ท่ามีเนาะแต่ตาอาลูมีลูกพี
เสียเอาแค่ชีวิตเขาสั่งลาตัวเตยอยู่ดูมิวเจ้าเป็นผู้เลี้ยงสุดตัวเจ้าเป็นผู้เลี้ยงอาจจะลีเจ้าเล่าตาชีดีตัวเราไปมาเตยอยู่นั่งแก่เป็นมาลาจ้าจิมพิอาตาลาจ้าจ้าเลยมายามานั่งแก่เอ็ดเวอร์คู่เวลาละตัวเราไปยาวลาโรอินพิอาตัวเวียอยู่สุดจ้าทารีไปสีจ้าเจ้าเซนช่วยเจ้าเมียจะนำมิวโซสีบ่าวเอ็ปเป็นเอ็มเย่อู้รู้เอ็ปเป็นกระโดดจ้าเซตามีสายเตตัววารี แค่นั้นก็เอซี่อภัยโน่เจ้าหน่อยเลยสีโน่ว่าเลยตู้สีโน่เนี่ยตู้เพียบเปียวเวียอยู่เจียมเพียดเองผู้เลี้ยงว่าเจ้าจานเนี่ยตัวรู้มาปะล่ะเนี่ยแกมูชีเอซ่าอัตตาตัวอ่างสองเพียสีซ่าลาดูและสองเพียสอบว่าจีอคุลูกุนีเปียจีจูเจมารีจะเข้าจะเข้าลายอ่ะมาเลยลูกเราแต่เพียสีมียามยาลูเจมาร์ดีผู้เลี้ยงและสองเพียสีเป็นเนี่ยเพียวเลยเราแต่ลุยโน่ชัวตาลีสีมาชีอารูและหัวมายาโรมีอินฟราเพียบเพียวเลย ถ้าเจ้าน้องจะนี่มาช่วยเรียนมาในเอ็นดีที่ไล่แล้วเวียอยู่บุษีเนี่ยเอ็มพีอาตัวเย่จะเป็นยังไงเลี้ยงพี่อาบีบุเทพีไล่เองเดี๋ยวคงได้รู้เอ็นเอาเวียมีอ่ะมีเมียมีอ่ะเจ้าสิอาพีซีเชนที่ตัวเรซีเนี่ยพี่อาบีเวียอยู่เองตัวเราเลยเดี๋ยวเราเล่าเวียเอ็มเอาโน่เนี่ยเดี๋ยวเล่าเรื่องนี้เอ็มเอาโน่เลยเจ้าชาวบุษีเอ็มพีซีอยู่เจ้าชาวไล่เอง ที่พี่สิอยู่อันนี้มองเนี่ยอดูเจ้ามองตัวสิอันนี้มองชาวบีเกเรพี่สิเหยียบตัวอดอมยาเลยที่พี่สิอยู่อย่างนี้วัยอดอมยามยาชาไรเด้ที่เจนิโอมีอะไรอดูปาลาเลยเอพีอาร์เด้จะเป็นเนี่ยก้าโอเนอเปียยาวดอเอพีอาร์เปียนเปียวใจอย่างนี้ผิวสวยเข้ามาในพี่สิเช้าหน้าอดอมยาเลยวัยเล่อดอมยามยาชาไรจะดุยกี่อย่างอะไรตะเกอดีหนูเปียวราจะเอพีอาร์เจจินเอาแต่ลุนี่กูรู้เปียวอย่างนี้ผิวโอเคขายไรเด้ นี่เลยไปมาโหเนี่ยโอ้ยนี่ผิวยาวเลยตัวเดียวเทโรมาหกปูนี่มองเนี่ยอดูแลอินพีอาร์เลยข้าร้ายรู้มีอันนี้ผิวที่ยาวที่ลำไม่เทนอนี่มองปลาลามีเนาะอดูสิ่งมันตามตาพี่ตัวเองนี่มองว่าอันนี้ยาวเผาไม่เนี่ยเอ็งอยู่วิเศษทารีไม่เอาไปดูเลยอินพีอาร์ไม่รอนี่มองนี่มองว่าแค่จู่ๆตาเปลี่ยนเปลี่ยนเลยสอบว่าอินพีอาร์เนี่ยตัวจะไปเรียบีเนี่ยโอ้เจ้าเวียนี่สอบว่าที่ยาวกูเอ็งอยู่อดีตมาปีเฮปี ที่แต่มามาเนี่ยเปลี่ยนเปลี่ยนเนี่ยนี่มาเอาจีบอ่ะแอนจะใจใจเนี่ยเพี้ยนเนี่ยแต่จะว่าเลยเล่นเนี่ยจะเป็นเพี้ยนเนี่ยไอ้ที่หลุดลุยอยู่เพี้ยนนี่เป็นเมย์นี่มาว่าจะเช็คลีมากิวมาใส่เป็นเนี่ยเอซีซีเนี่ยเป็นนี่ยามาเช่นเนี่ยไม่อยากไปจังไรล่ะเลยอพอมชีลุไรล่ะไม่เนี่ยรู้เป็นแต่หนีรู้เลยไม่จ้างเงินแล้วใช้จ้างหรอมาไม่ที่หลุดลุยมาไม่ละตัวเป็นอยู่ท่าเรือจุยจีอ่ะมันเส้นไหนงาตัวเต็งอยู่มา
ตัวเอเบียอยู่ท่าเรงเว่ปลาเอาชีเลยเปลี่ยนเสื้อเสียปลาเอาเจนี่ตีเลสว่าเสียงเปล่าวะเสียงเปล่าจะไม่รู้เปล่าอาแม่ไม่เนี่ยเว่เสียงเนี่ยแม่ท่าลุ่มยาวเราจะเข้าหลังเสียงเปล่าวะอาลงสับไปไหมเสียงไม่เปล่าไม่เสียหนอเอรีนูจะวิเปลี่ยนทั้งผู้เปล่าแล้วเปล่าไปท่าเองเอ็ดเวมาเดียวกันเลยเอาไปชี้เนี่ยจ้าเชื่ออยู่แต่ไม่พิสิลวันเองเอ็มพีอาร์เลยแล้วเนี่ยวิ่งยามีอ๋อแล้วไปใครหนอมา
ลูกเดียวตัวตายอยู่แล้วเพียบีเอ็มมาว่ามีอะไรผิวแล้วก็สวยเปล่าพอเนี่ยเป็นแบบกูเปลี่ยนทัวร์ไลน์เอ็มพีไอที่ไปอยู่ไม่จีมันเนี่ยน้องมาแล้วจีเนี่ยวิ่งเฉียนป่าวไว้ชาวโต้เอสังเหนียวกันเอ็มพีโอทัวร์กูไม่ไปเว้ยเนี่ยแล้วจีเนี่ยเจ้าโอ้เจ้าจีแค่ไปไปทัวร์ไลน์เดียวมาว่าเลยที่นี่ยาวเอาชาวตัวเปล่าแล้วจีเนี่ยเจ้าโอ้ชีเราเนี่ยกันเนาะแต่ไปจูบีเลื่อนเฉียนตัวเลยเอ็มมาว่าเลยเอาไปคงจะ
จะจีแค่ใส่เวนี่เดียวเยลูอพิวตาเนจีนี่จ้าเองนี่มาว่าเลยมีอะไรพิวแล้วก็สวยพิวตีนี่ยามาช่วยอะไรอ่ะน้ากูจะเจ้ามาพิมพ์ไม่จีรู้พอเนี่ยบอกมาจีนี่อีพิอะไรที่มีกูอยู่แล้วมีเนี่ยเองที่เรามาแต่ไม่ใช่พิวแค่เดียวนี่มามาตามมาไม่เข้าไปเนี่ยสวยสิลุยที่เราพิมพ์แต่ว่าเปล่าเลยนี่มาว่ามีอะไรพิวมาเสียชีอามาพิวเอวเปลี่ยนตัวอย่างตัวเปลี่ยนยาวแล้วจะชอบพิวเลยนี่มา เดี๋ยวเอาไปตานี่ดูบุษีนี่เวลานี่งานรู้อยู่อ่ะใช่จังไหมนี่มาว่าเขาหนีไปเลยไม่ไปตานี่อะไรตอนที่ยามีอ่ะยานี่พิวเนี่ยเขาเนี่ยเอาไรตัวละไอ้จีนี่เป็นลูกจีนเลยเขาเนี่ยมาลู่เอ็งอาเต็มชีรอเราไปตัวรู้อะไรใจใครจะเข้ามือมีเอาอาสาว่าเอ็งพิวเนี่ยตัวตัวตาพิวสาวไปกันเลยไม่จ้างงานเนี่ยตัวเท่ใจตัวยาลงมาไม่รู้จังเลยตัวจีเซียนหลินทาวิโอผู้เป็นเมียเนี่ยยานี่พิวเต็มไปผู้จูดานี่อ่ะ นี่มาว่าเปลี่ยนเปลี่ยนไปตอนที่เงี้ยเอาโจทย์รู้ตัวอย่างกันไม่จีมันเนี่ยมุยานี่เปลี่ยนเลยทำมาที่ยาลูกทำไมเย็นเนี่ยพี่รีอาโกเนี่ยที่รู้มาที่ยาลูรู้เพียยาวมั้งเลยอากูรู้จริงเนี่ยมามีอันนี้พี่รีรู้ทารุติมามั้งล่ะตัวเอเดนเพียงก็ทำไม่ขับบุล่ะอาเลตัวกูจะรู้ตัวดีเนี่ยนี่บุรุษเพียไหนแต่เนี่ยมาช่วยนี่บุมาทารีทำไมตัวพ่อจะมาอีมาเก่าเนาะตัวว่าวุ้ยตัวนี่รู้ไม่เพียบุเดี๋ยวมาขอทารีมาเก่าล่
你妈，你家人呢？到底了？都话每年最近的路来表呢？你妈话高年表呢？家一家在家都没好不？比底下在打招呼撇表，在外嘛，娘提伢呢？阿达提个你姐嘛？你妈呢？阿姐没表叔路，阿达给撇表，就阿妈靠他了。阿姑罗等下表达表，阿卓阿弟有姐嘛？一边讲来，你妈呢？都提打肯提要路，阿对表皮他了。在一个老板嘛，是也带着老马他了。你妈话来，今年要代表在一年对了没？怎么样？你讲到有没啦？阿卓里头讲你话没？我妈没努比阿达陪戏罢了嘞。你妈话讲你表皮没？怎么样？你也别莫不留心点点嘞。我没打算凭个拉提妈陪戏啊嘛。而且你讲嘛别没？我没有表姐拿着过去，怕表妈嘞。我没努老年老掉，阿哥阿妮陪着呢。哎，你明白嘞？第二回嘛，等那别再用你们老老婆，再找别娘一把天下的呀。我阿姑你别见啊，等那那问大别娘有么好不？我爹爹没啥，阿爹别娘呢，阿姑你别妈妈。第二个查罗，你冇事的嘛，阿卓安好大嘞。不如阿爹别娘有嘞。我有些古别是下子五百娃娃，第别娘有赚钱嘛嘞？我都有表表差别吧呗。不如别娘有做啊，只能表表吧。你冇话听没？这家人没好朋友，不如面上呢都不要，就是要讲呢，连路没啥路，可能呢没得我阿爹的。嗯，这家家人你妈妈按二大人，今天的给别得他了，咋的？好的，我杀猪条呢对了，电油拉开了，我是嘛不如面上呢对，连路没啥路要了，可能没得联系，电路的没得联系，连路没啥路要了，不如都查了，连路没啥路啊，当面连路的那么多。连水的高楼，阿高阿月阿三姐，伢那来不路，伢那没路，就是阿高呢。走路阿水呢，改名呢，西门没有地下位，走走就是阿高那位。好的，大家走路阿姨阿叫没事别靠路没有，阿达达嘛，买点三年二年的咖啡靠不对，别乱搞哩。阿如你也要这边彻底为没有内在装，阿连路没啥的靠比得长，第二号嘛阿达没行。我这边呀，这茶在茶桌里地铺没表呢，我没买了没地铺，地马不路都长嘛哩，比地下里都甜呢呀嘛，都差钱呢，下一个都得包表呢，比地下这个肯定还长为天上的这么了，我这边呢还长为天上的那么包，都说一点考虑来来呀了吧，我这边呢可以表没那么，高米哩，肯定表了真的得包住吧呢，下集五百块呢，见阿婆打旅游吧，就表皮吧没。哎，你路表了咋一个？
จีเน่ตัวนี้อมุยานี่เขาหนีไปเลยเหมาว่าเลยเจ้าด้วยมาเปลี่ยนทัวร์เลยเจ้าด้วยมาอดีมีอาสาพาเลยเจ้าเลยมีเอาไว้เจ้าลาบีมาเจ้ายิ่งบินบ่มาหนีนี่อันนี้จะไปจ้าเจ้าเนี่ยเจ้าเนี่ยเนี่ยเราไม่มีเอาที่เจ้าด้วยมาเจ้ายิ่งบินบ่รู้จะจุดใจเลยไอ้พวกไรใจลาจีมาเขาไปเนี่ยเจ้าเจ้าเนี่ยสิมาใจลาละวะอ๋อเราเอาเวนเดียวเลยเวทาบีโออู้ก็มาเข้าสู่ที่สุดใจตัวมาตั้งแต่ลีมีอา ถ้าเล่นสาเร็จเล่นได้ดูเลยปลาลาจารีตัวตัวนี้เนี่ยเลยเจ้าเดนี่ยามาชีเอเจ้าจ้าจะกูอดทนชีเอาบ้างเจ้าจ้ามาไม่เจอเราเอากูเส้นตัวลูกชิ้นเนี่ยเอเดนเอเดนเจ้าเนี่ยเจ้ากูเผาตะกูเลยชีเออาลงมาที่กูเผาชีเอาตัวนี้จ้าละเอดีลูตัวนี้จ้าตัวยาเนี่ยมาเจ้าสาวสาวที่เงี้ยไม่เอาหนูเลยเอาไปเลยเดี๋ยวจะลองตัวกันนี้จ้าเล่นได้ปลาลาเนี่ยมาถ้ามาตัวกันนี้จ้าเส้นปลาเส้นได้เล่นเลยปลาลาโร จอมาด้วยทารีตัวกูเบาชีอาเจ้าตัวรอกูจะมาลูจะช่วยเจ้าหนี้ไอ้จอมยามยาเลยไอ้แต่หน้าเสียจอไอ้ยุ่ยลุงเงี้ยลุยเลยปะกูจะมาเก่งยิ่งสิมีได้จะช่วยทุนทานีไอ้เลี้ยงเอาอย่างนี้เนี่ยมาโน่เลยกูจะช่วยเจ้าตัวกูกำลังสู้เดียวเพื่อจะไรเดียกูจะช่วยเจ้าหนี้ตัวที่สามพ่อกูแล้วก็พี่เจ้าจะไปหรือปะที่พ่อมาเป่าเวนี่ตัวอุยอาลุนหน้าเสียจอต้องเสียหนี้ปะแค่ชีเจ้าหนี้ตัวนี้มาตัวนี้ยี่หนี้ตัวจะช่วยเลยไป ตัวอะไรอะไรใครเข้าตัวเลยที่กูเรียนมาลืมอยู่บางส่วนยาวเนี่ยแกเจนเจนฟอร์ยาวเวลลี่จูทะลุทะยอตีแบกแค่นี้ใช่ยามาซ่ารู้เปล่าวะเนี่ยตัวอาลูลืมอยู่มาดูทะลี่มาดูไปไหมชีวิตจะจบตัวเลยในเจมยันเนี่ยผิวเหลวเลยได้ทบเพียบโอเอริโลยี่เวจ้าปะตัวอาเลี้ยเจ้าจ้าอพยพไปท้าไปไหมจะนี่ยาสีมาเนี่ยชัวร์ตาเดียวอันนี้เนี่ยนี่ทำมีอะไรกูเอลูกูเล่าใจไอ้เจ้าบอกเราออกมาเอริโลลูซูบีโอแต่ไม่มีได้ไปเหวี่ยงจ้าละ ถ้าจำเรื่องนี้ได้ผิวเหลืองตัวรู้อพยพช่างมาด้วยเวียดนามอยู่เงยลุยเรียวไหลไปอาจารย์จารุมาเขาต้องเสียใจยาวไหลแต่เจ้าตัวมาหอบูในมานุอปาวีตัวรู้จะไปหรอแต่เป็นยาเต็มไปเนี่ยเสียใจอู้ไซลงมาอู้ไซลงเวลาเราในมานุอาเราอู้กางยูบีอายุเอตีปีไหลเดียอู้ไซลงวันเลยอาจารย์งานเสียจ่ออายุแค่สิบปีอ๋อในยามพามีเนี่ยเอ็งยิ่งเวทาวีอุบลียกางตัวอู้กางที่มาเลยแสดงทุนนับปีอ๋อเนี่ยแค่มวยมั่วเสียมวยแต่ตายมวยจะโชคชี เอฟยูอันนี้ย้อนเยลีเอรีดายเอาอุซายลงเงี้ยแฮมอโมยาเพียงแล้วตัวแลนี้เฉยอุซายลงยาวลาบิโอเจ้าพี่จะเจ็บออกมาทันเนาะลุงเอรีอะไรที่นี่มาเว้นทายไรจ้าเองที่กันนี้เมนูของเราจะจำบ่ปุ๊บแต่ละว่าได้ไปแต่นี่กูมาเมียนเนี่ยผิวจะดูอัดที่หน้าตัวเราที่แบบกูเอ็นอาอารมณ์เอ็นยี่ที่ได้ลารู้ไม่รู้เลยแต่เดินจ้าเองลุงเอรีอาหน้าเท่านี้สิ่งที่อาที่นี่ไม่เอาเก่งอารู้อพยพแล้วจะเวกับพี่ได้บุษย์ที่เดียวไหม ตรงนี้ได้เปล่าจ้าเส้นนี้ไม่ได้ไหมก็ไม่ใช่ตรงนี้เดียวเต็มยี่เดียวเปลี่ยนไปเลยเดียวอุ้ยใช่หรอวะตู้มาปลาอะไรมีบางเจ้าตะคุเลยทุกทีบีมาเปลี่ยนเลยไอ้ดีเด็กก็ปูดาวมาแต่สวยทารีเด็กไปตู้ดีไปแต่ไรมีข้ามีเอาน้าพักกันหลายเรื่องเอาตัวพี่ลุยยามีจะจ้าเลนี่ลาลุมียาวเข้าไปใช่ที่เราพลูซีซียามาเลยงารูพวยอ่ะเป็นแนวที่น่าอันนี้เยอะซาไตไหม ปีอันนี้จะพี่พี่เปลี่ยนส่งไหมก็วันยาวล่ะเนี่ยปีแต่ได้ไหมใช่จ้าว่าใช่จะนอรู้อดีตอาจารย์ซีเซียมีหัวใจบ้างไหมอดีตก็กูเอาไปตารีอดีตอาการไม่ใช่ของกิ้วใจไหมแต่ดีท่าไหมก็มาไหมแล้วถ้ากูพิจารณาชีดีปีที่จะจัดยาที่อยู่พี่ไปกูเว้นเผาเพื่อเด็กเกจิมพีเนี่ยจะกูลงเต็มไปเจเน่เจ้าเซนเนี่ยช่วยเหลือเลยใส่ใจทุกอยู่เจเน่ถ้าพี่เมย์โตเลี้ยงยี่ตาตาหรือยาชินีดีอ๋อตัวรู้เล่าเจเน่รู้ว่าไม่อยากเอาเพื่อ
tadi pinsini. Rengu kantane, sanigu kantan nakura. Pidwa bi lulo tadi dai. Dia biane eri kantadio ba. Dita gan tapwe ne pupang miyo tayami. Eri lupio lai di. Dita ga chai ka. Jau cha tapwe winya ato si a tatani. Enao piulo yame esi zinio. Ati yi si tami sui nui zapio. Mene lienghe niyo ma ati yi ti mimiro niyao piantare. Jwa piyao do ma ti yi tamo eite. Nimo piyano la ro u bang awa piore. Miu cha hi ka tu chan piopia la. Ok, piore pa. Dita ga ki yi tuan tu ko to ma la. Pelulu ingam le. ตู่เปล่าล่ะพี่นายล่ะบะพี่นายมาเลยเตะกันนายอันมาเนี่ยตู่รีสิมามีนซาริโอคอเรมเนี่ยนี่โจเดมันแดนนี่สิเหตุตู่มันแดนยูดาวหูอวีมาเนี่ยลีโนไม่ซาริอาตีบามล่ะตีนายมาเลยอุบะมาเปล่าไอ้เลียสิจูตัวท้ายเปล่าวุ้ยวุ้ยเลียสิกาลิเจ้าตามยูเว่
但是呢，家人们的用呢，不老会但是呢，都要再见地方的。哎，你路标了吗？都我报道的，没加油过段的，都别人还算不老些，也做低下了不 ？OK， 过段吧没？你妈妈变标标来的，人你不要着你妈的要的，伢你表演你有多的，这个靠着伢你表演这个老本别，你妈妈也要着这个变白标，没弄变差差来的。阿婆你讲的啦，第六把位。I can name my Amy. I knew Biosia, she lulara. Babio Mali. Metagin, I look key to Arome. Belauja Mali. Yolumia de you, Gazabi Mapiana Maso, Belauja Tamez on Pionai de you. Yanib you are the painted at Salite. Not on any eight day, new Diniama Takiamaro. Same it's home, Yanib you. Dio Pululomli. Nido me wow, Diniama Shui Takitini. Aru de Tashuini. A Pipiana Lumatuin, Sipuni Mabo.第三个找你嘛，不如在表妹那么地哟。白白奶奶表婆啊，都白奶奶没有得米地要的么好的哟。那你转谁不如来表啦？你得不找人家妈当你吧？二弟路表了面你表啊，你妈阿母要的呀，你来这边给我干啥来的？你妈，你阿婆嘛，不老去这做阿弟吧哩？所以母哩不如他这做哩阿弟吧哩？大表妹，面你表啊，这个也大表妹，你妈话爸妈表没表？你不要得了，等你阿妈睡你不啊？阿婆好他给路没阿婆，可多变嘞，阿心皮没不听。老这个啊，阿皮变老路阿路没对，谁多个摇摇里面？你谁得闹阿里没他那么好跑？阿有心不做饭呢？阿弟路找没呢？阿你有心不做饭？你别骂嘞，这下阿找你阿睡你的哦，阿心皮得路咋路吧？阿你有困路皮吧呢？他比没去晒皮呢吧？阿弟路表变了，你妈话变多嘞？伢你表谁天嘛？你妈话都不嘛？真有天多人都天那长，谁天嘛没带么大骗你表妹？不如妈没带那哦。人家连伢你表都要做做那一面表那面事业，一边白嘛你咋表？一一只对伢你表妹，都嘛因你妈妈一面那哦。不老母伢嘞你也有他人，一边白嘛你你为你表妹，今年嘛罗多干为啊？为要你为哩？老爹爷你毛奴就阿抓大人，都如那都加起古巴的巴里靠大人。伢你表阿你妈呢？他们对伢软呢？谁么讲骗你表妹没带那哦？伢正要这个，俺是嘛这个口袋渣呢？阿宝哥你进来着？你到底嘛路条钱呢？百度百话没那么对哦？百度嘞？阿皮怎么他妈？阿等阿猪猪大变渣呢？他为咩伢你表阿这个不会来的？这个不会了嘛？阿皮白嘛眼里多啊？怎么那么好没对伢呢？这个变被捕就渣表妹没伢喽？第六阿对我问那表。但白在吗？都那嘛，也看到你，但你如你要搬来，都罗阿哩一定要找到你。伢你比我早那么，一边要靠找到你，一边要到嘛，伢那阿威西比哦，两那排骨煮呢，都请你比老比要靠到了哩。伢你比我哩，我阿达讲路容易呢，建议搬到哩。但白在侬阿都冇好耐心要靠到哩，他比没哩好耐心要给嘛，真尼阿要嘛，真尼阿嘛比路来点伢点提比哦，也看到你在你路来找到哩。但别在啊，刚刚偷马呢，伢在路多阿早，伢你比我他隔壁阿毛呢，我被拽皮多呢，要到这边你那嘛路阿要拽来呢，第一天嘛是毛娘爬来，是毛娘说伢你比我真尼阿小弟弟靠他皮嘛，就皮皮耶，然后是他的阿外哥派来着嘛，是毛娘对伢的，嗯，阿皮，不路要来呢，那嘛表妹，第二阿说话路里要来来那嘛，谁没查哦，多在啊，阿里路表皮是毛娘说。伢你表靠大人，伢你表阿都骂你呢，不话起两地这个沙田伢罗毛，第二天呀就对面阿么地给我哩。那么呢哈，伢你表都你一年阿靠大金撇的，那么呢要你一年阿种老家撇的，阿种老阿的，大老五米呢没为你阿妈事业，大老五米个米卡米嘛，阿是不过快天来米的子，阿种老家阿的。这种电话里的可以莫为老的，电话嘛，六秒帮助六七大票，而且一对一对了打起的。他们买来电话嘛的，免得漂流，多人打开的票价再便宜些。这种电话嘛，票价阿贵哦，那个票票价再贵了阿米贝塔咯。一种老电话嘛是阿贵哦，那个呢票价再贵了阿米贝塔的。第二贵哦，高老的多啊，三万呐，一对都是文件一月了打起的票。在开幕专业都得哦。
นี่มองโน้พูดเนี่ยเลดเวียบีอ๋อยันเนี่ยผิวเรียวเลยได้แค่แค่ปุ๋ยสมองเนี่ยอยู่ประมาณนี้วันนั้นเองเจ้าหน้าที่อาสาวันนารัวขอทับีอ๋อสาวชาวปีทาระอ่ะพี่ที่ว่าเอาไปรู้ว่าเจ้าหน้าเลยตัววารุเรียนว่าเจ้าลูกเจ้าหน้าเกลียดตัวเนี่ยจุดรอขอบีอ๋อสาวชาวปีทาร์ไปไอ้ที่ลูกเบียวไปเลยประตูเรียนเลยแต่วันนารัวไปตัววารุเรียนนี่มองโน้รู้ได้แค่ยี่อ่ะพูดทาร์ใจเนี่ยฮะอ่ะพี่ไปรู้เจ้าหน้าเลย แต่มีอยู่หูมาทายาเราเสียไม่จ้าลูกเราก็พูดทั้งหลายนะแต่ว่าเราตู้รู้เลยว่าเทปีไล่ลูกตาเนี่ยแต่มีอยู่เช่นมีเกณฑ์นั่งเกล้าถ้าพี่ยัวเอาเปียโมมาพี่เดียวเท่านี้เนี่ยสบายลูกเนี่ยตีด้วยเช่นเปียโมมีอะไรเดียวที่มาเป็นเนี่ยไหมที่จะกระจายค่ะเนี่ยในพิวยี่เนี่ยมาเสียไม่แต่มาตาพี่ด้วยอุมาอพาร์ทเทลเดย์เช่นจะจีทารุ่มพี่พูดเท่านี้เช่นในจีบีโอเอเนียร์มีชีบูส่วนพี่ตัวก็บ้าไหม แต่มาเรื่องที่ยอมมาจ้าจีนี่ยังมาละกูใจมาแต่ตอนนี้ว่าเปลี่ยนรูปมาเพี้ยดอยู่สบายรู้เรื่องด้วยตัวเองเช่นยาวลาบีอันนี้เป็นเลยไหมยานี้พี่ว่าป้ามาทำไมเปลี่ยนรูปไปเนี่ยแต่เป็นชาลัยเดียเจเนียตัวมาอยู่เอจีนี่มาฮอบปูตัวป้าตาเพี้ยนี่ไม่มีอะไรเนี่ยจีนี่ตาสบายใครเนี่ยรู้เรื่องแล้วมาลูกเขยเราเว้นตาเสียเพี้ยไปไหมแต่ชาวยาที่ว่ามาเจ้าเป็นเหล่าเจ้าเนี่ยไม่แม่เลยไม่ตีเอจีเนียตัวมาอัดเรดออกม
ตัวนี้เนี่ยเขาคอตาชีดีพี่อ๋อแต่พี่ก็รู้กูเลยแจ้งใครมีอ๋ออุบลีอยู่กลางตัวจ้าอูเนี่ยพี่เนี่ยกินใจมั้งล่ะพี่เนี่ยไม่ใช่เปล่าที่อ่ะงั้นรู้เอเชียมีเยอะตัวรู้ตัวเอเชียมีเกล้าไหนไหมสมมติเนี่ยพี่ว่าพี่ตัวแต่วันนั้นมันยังไม่มาเวลาเนี่ยพี่ว่าจะเช็คจีบีไหมตัวงั้นทำไม่รีบอ่ะจุ๊ยอะไรวันนั้นไปนี่เนี่ยไม่เอาตัวเลยงั้นพี่ว่า งานนี้พี่ว่างานนี้ไม่เอาสั่งเวน่าลูกคนเดียวมาเนี่ยเช่นนี้มาหรอพี่เนี่ยไม่ใช่อย่างนี้งั้นเราเข้าไปสาวๆพี่บ้างไหมที่ลูกคุณยี่ปีแล้วจะมาเอ็ดพี่สาวๆพี่ท่าเราอากูรู้จีจูจะมาเลยเอ็ดลูกพี่รอสั่งเวน่าแต่พอจ้าเรียนมวยเนี่ยจะเช็คจังไรเดี๋ยวเราจะว่าพี่ลูกไม่อยากเดียวที่มาเป็นเนี่ยไหมที่ว่ามาเนี่ยใครงั้นรู้เลยคุณยี่ลาพี่บ่ลูกคุณยี่มีเลยงานนี้พี่ว่าพี่ไม่ไรเดียวที่ว่ามาอยากจ้าลี่จีพูดท
kalurio sahaja bosi sembiari. Kaya ayah lain si kupiari. Dia lewa kudo ya bari. Sama lagi bami. Edi lu biro sahwena no sepi pianari. Dia ramai ane piwa piari. Lulu amne pi? Sama dia ramai dia tu le dia hau mami siu. Tapi tualu bilai pa. Malu yang ku bawa macam yu tinja pilih me. Uya dole adi mesui ya lama bo. Sama ane biro ane piwa tami piro. แต่เกี่ยวกับยานีผิวสีเทมาที่นี่เอามาตัวเจมูแต่ดูแต่เพียงชาวจารีนี่เนี่ยย้อนนนนี่ยังไม่รู้มิวมาเล่าเจมูถ้าไม่มีภาคเขียนเพียงตัวใจโจนี่ยานีเด็กใหญ่ตัวที่นี่เอาตัวอะไรอยู่อาสมบัติมาจีมาเรื่องสาวของเจ้าลูกชีสังเวนาข้างสองเพียงตานี่ที่สาวมาเป็นเนี่ยอยู่อาเองสว่างเหตุยาวลูกจู่เอเยนี่เนี่ยนี่ตานะสังเวนามามีบ้าอิสิบิเมตจามานี่จารีสังเวนาเองน่ามีสิทธิ์เด็กลูลูที่อยากเพียงตานี่ที่สาวมาเป็นเนี่ย คือทว่าแกนี่อภัยมาป้าตัวเดียวที่สาวลายยาวไปลูซูบีมาคือทว่าจ้าเลยตัวอภัยอยู่ในการเนี่ยอภัยลูกมีปีทับอยู่อภัยวันต้องช่วยเจ้าแค่ชีเอแต่วันนั้นจากแคมป์ส่วนใหญ่กังดูพี่ตาเนี่ยที่อภัยวันกังสองอภัยต้องอยู่สองวันนี้อะไรคือทว่าแกนี่อยู่อภัยตายยาวเลยไม่แม้เปลี่ยนเลยล่ะยาวไปสามต่อสี่สิบเป็นเจนี่แต่จะเปลี่ยนสิ่งที่อารมณ์เปลี่ยนสิ่งเป็นเจนี่เปลี่ยนไปเอง ตัวอยู่อ่ะด้วยแต่ส่วนใจใครไม่ตัวเลยอาเปียนี่เนี่ยน่ามาเป็นผู้เปียบ้าแต่รีลูลายเอาผิวโลบีเนี่ยด้วยบางอย่างเนี่ยเจ้าตัวอยากตัวตัวเลยสิเดี๋ยวก็มีโลบีนี่อย่างเราไม่เข้าบ้างเสียใจตัวไม่เฉยเนี่ยชอบเปลี่ยนอย่างไรเจ้ามาตัวอยากเลิกกันไปอย่างละแต่เฉยเนี่ยมาโกงมาโกงนี่เปียกูเลิกกูโกงนี่จ้าละกูเลยสั่งว่าน่ารู้อภัยแค่ยี่ทว่าผู้เปียนี่จะโดนเนี่ยมาเนี่ยก้าวผิวอภัยเนี่ยผู้บ้ามีอ่ะ พี่ที่ชาวเจ้าดาริโอได้ขายผู้เขยทว่าผู้เปียนี่จ้าละบ้าแต่จะไม่แม้ผิวลีลียังนี่จ้าเปียวลูเอตาริโอเล่เล่ากันเปียนี่ยังนี่ผิวยาวตัวร้อยสายวันอากรายแต่จะมีเงินเดือนไม่เสียเปียชาวชาพี่ตาเจ้านี่ยังนี่ผิววะเลยปาลูยามันไม่ตียังนี่ตัวลูกใครน่ารู้เปียเลยเขยทว่าแกนี่เอาสาตาสยามรีสิ่งเปียเจนี่เขยทว่ายามาลูเอเดียเขาเจ้าเดียวเล่เทปียาเลยอาลงเปียนเสียงเปียเนี่ยนี่บางเจ้ามาสายวันอารุยามาทว่าตัวจ้าเลย
เดี๋ยวก็มาเมียนี่พี่ว่าเปล่าเองไม่มีอะไรเองอยู่เปลี่ยนตัวจ้าเลยแต่วันนั้นเราพยายามแต่ตอนนี้อยู่วันนี้ไม่ได้มาวันนี้ยาวๆตัวจ้าหรอกยาวไปใช่ไหมเช่นท่าเรียนยาวๆตัวแต่ตอนนี้นี่มาโน้ตพูดในตัวยาเลยเนี่ยพูดเปล่าเนาะลุงอาเสียจ้าเช้าเสียแข็งสิบอย่างยาวจังเดินอะไรตัวยาวๆเรานี่มาว่าช่วยอะไรแต่วันนั้นไม่รู้ยาวๆเลยเอ๊ยยาวๆไหมไม่รู้ว่าคุณรู้อะไรจ้าเอาวันต่อไป ไอ้เราปงด้วยสุนทรมาเวนี่บ้างล่ะงารู้ว่าที่เราไปจีบไปกับมิวหน่วยจีนูสาวนี่ฮะตัวจ้าวิลี่ไอ้สิ่งที่เราไปรู้เลยแต่วันนั้นใส่อาทิตย์ตั้งตอนนี้มีจะรู้ว่างารู้ว่าพูดในจุดเรื่องพิธีชาติด้วยตัวเลี้ยวที่น่าตัวเลยกับเด็กที่เอาไปเจ้าตัวละจ้าอารมณ์ยังเนี่ยชีเจ้าลาบอยู่ใต้ไข่บุรุษเพียงนี้ที่เราไปรู้ลงเลยไอ้ที่เด็กก็ปวดหัวมาแต่สุดท้ายเลยรู้ว่าเสียใจอย่างเดียวเลยตัวเราเองมีความเย็นเอาไปกับเจ้าละจ้าเล
ni ena sao mio, dapoi ha tami. Nau dapoi ha, kawai ena sao mi. Bima napoi pa mio, apita tami. Kau ni, penai di ma pei apoi ni ma li. Haru ni mi, minu poi ha, kawai babi sao ni ba. Sanwa na, tui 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 lo tami biu lo. Eina, napoi pa mio, niya duin jin ki yi tua di. Dura li au pa gu u di bio bian sin cha zi ma. Mi ka mi ena pa ma, nui ya di yao ma toa la lu ya li len shi yi. Di liang u adong biu bi toa cha zi ma. Danyalong ki yisabi mooling ganiyo, kawaan u shawti, kawaan ale mi kami e eshi pema shiye, shuwaro maji bao. Dini ayawdo, palare asa ataudiu sa taubiyo, luwe de niyari ma dani ilong eite. Nyao wan yawde kama sanwa naru neka nebwaya, dini amawe jenke biyo kensi piense ni. Nima nuwa penne din yawde tiyo, sasi miyo le dini ayawdo, taikai jame si zinu piu lo jari. Nao di yama piti shawdoa. Namu yuwa pema penne ni yuwa shi ya pegu uti biyo chi te lari. Di da gen da chule lempia apie kong sao miyo, si in a di ya zo ken ni, chi te la za ra. Di da din u ju din di ya ni ni mao nuwa, mi ka mi gen de shao ma ni ya kwe biyo, et din song sa ni za ri, ni che piti sha tepwe u captain hari zi ya, u song la ra, ni mao wale dong gong emye ni ya ma ni ya ju ta ri. Ye gui ni yao la ri ka, sa di miyo da kai za ri, me miyo li me da kai ken ya a za, Piti sha tete piyo piye piye toari. Eya shi di apa wii. Teta ato miya miya cha song toa kiri. Ni mao nuwa le lu kwe piyo. Piyao cha sani ni tai kai cha zin piye taani. Lu yinya pelao shi rao li. Siandu riya me keme nai mao. Ta zao lene ji leng nengi lu ni piyan le piye kye yong ta tena ni. Ni mao nuwa siandu tegu. Si u ju hong tai kai piye na. Mula asi zin da. Sanwa naru apwe taari sao ni zari ni yao piyan sao zari. Sanwa naru poya li. แต่เนี่ยแต่นี่จากเรียอดูสิ่งที่จะจับอยู่และที่พิมพ์พิเนียปีที่ชาวเจดีย์พัฒนาเนี่ยมาอธิบายเนาะเราจะจะต่อรีทำแบบพิเดียมอยู่ชีวิตจะจะจ่ายเรามาดูเรียอดูอยู่ต่อเรียเลยเรียนแบบพิเนียตัวเล็กก็จะจ่ายแบบพิเนียตัวเล็กก็เพื่อสิ่งของต่างๆจ่ายเราจะจะพูดวันนี้อดีตสองนี้นี่อาจจะเด็กก็นี่มันสามวันหนึ่งก็ต้องนี่จะพูดวันนี้สัตว์ที่ได้ค่าจ่ายที่นี่อาจจะโดนนี่มันว่าเนี่ยพูดฟังท่าวิพีโต ลูกเองอะไรเอ็ดโอ้จังเจนี่ทับยินเล่นในอินอะไรพี่สมุชีเนี่ยเพื่อใจเปล่าเอ็ดโอ้เปลี่ยนแทนนี่ที่ใจเปล่ามาเลยนี่มาเยสนายบาลเลเซจ้าไปดีชาเจ้าเอ็ดโอ้มีมีเจ้าสมิโอที่เอ็ดมากับเดนฮาร์เรสเนี่ยเอาไปไหมเป็นเอ็ดใจเปล่านี่ก็ว่าใจเปล่านี่เนี่ยสรุปมาเลยไปดีชาเจ้าที่ที่นับอยู่กับเดนฮาร์เรสเนี่ยเอาไปแต่ถ้าอยากชีเนี่ยแต่ถ้าคนเดียวมีเจ้าสมิโอ สี่เจ็ดไม่แล้วสี่สามจุดร้อยเนี่ยจะเล่นจังปะกูอูดีตัวเลยจะช้าเนี่ยเราไม่เข้าเป้าจุดเด่นเปลี่ยนเส้นทางเลยสตรองแข็งแต่เนี่ยสนิกูแข็งแต่ดีเชียสุดท้ายใจนับไปมาจะสองตัวเลยฮาริสิโอคอมพิวเตอร์เนี่ยสตรองแข็งแต่กูปุ๊บฮาริสิโอแข็งแต่สูบีเปลี่ยนเลยโคระปีที่ชาวเรือเลยสตรองแข็งแต่กูอาการเอามาเปลี่ยนเสียมีโอตัวเล่นยี่ตัดต่อรีแต่ไลน์ได้ใครบุเอตินสองสายนี้จ้ารอเลยที่ที่ตาจะไหวมา พี่ดีชาเจ้าดีที่กูอยู่ท่าเรือเนี่ยไม่จีแข็งแต่จะชูชีเรื่องงูแข็งแต่สนิกูแข็งแต่เนี่ยสตรองแข็งแต่ดูบ้าน้าไว้มาสตรองแข็งแต่กูจะส่งตัวเรือกับเดนฮาร์เรซิโอคอมพิวเตอร์นี่เนี่ยปุ๊บฮาร์เรซิโอแข็งแต่สูบีเปลี่ยนเลยมีปีเกเรที่แข็งแต่มาเอ็ดโอเจวอนบีโอเดี๋ยวลงด้านนี้เนี่ยใครเอามาการยันท่าเรือเอ็ดเรามากระโดดเจนี่อุ้มหลังเงาเหนียวจูพอท่าเรือพี่ดีชาวัวเดนี่ฮาร์ดไว้มาชีอยู่อะไรมา ชัวร์ตาลิวเอ็ดเองเขาสั่งมาบีโอที่แข็งแต่จีกูที่เศร้าเขยจ้าละเอ็ดเรามาแล้วเนี่ยเขยยังเอพีเอซองพีทารี
ปีเดียวจะตารู้เลยเขาอยู่พี่เดินทางเลยที่แค่เดียวจะเอาไปอยู่ที่เจนนี่ตัวกับเดมอร์ไปตัวแค่เดียวเองเลยไปเลยแต่เนี่ยมาอันยาวเนี่ยสัตว์นั่นดีจะเสียมีโอตัวเลยยี่จะตารู้เอาสองนี้จ้าเดี๋ยวมาสะดงแค่เดียวที่สุดทางเลยไปวิ่งเดียวตัวเลยยี่จะตารู้ยาวเลยนี่มาเก่าสองนี่นึกเอาผิวเปล่าจะได้ไปเนี่ยสามวันหาเก่าสองนั่นเลยนึกเอาเนี่ยเปล่าจะได้ไปบ้างนึกไปบ้างลุงอาจจะจะเล่าด้วยสิ่งนี้ ทว่าหลังจากนั้นนับไปเป็นสาวสาววิ่งยังไงใช่ไหมได้ไปมาจากสองตัวที่ใกล้ที่นายอยากดูจะชูสีอันนี้อาจจะเราได้ไปวิ่งนี่แค่เดี๋ยวนี้เป็นมือวิ่งยังยาวเด็กค่ะนี่อายุพี่ว่าสี่นี่จีจ่าเลยตัวยาวนี่โตสันนี่แค่เดี๋ยวที่สาวทารีนี่อายุจะมากกว่าเลยสิที่กว่าเลยบอกลายอย่างเลยแค่ป้าป้าจ้าเนี่ยตัวแค่เดี๋ยวนี้อายุพี่แค่สิบปีถ้าจะบอกยังไงที่กูไม่มาไม่หนีชาติใช่ไหมรู้ลุงเลยนี่มา แต่ว่าหน้ามีอ่ะที่กูยังไม่พิจารณาแค่เดี๋ยวสิเอาไม่เอาแล้วกูเนี่ยพิจารณาตัวเองเลยเช่นดูแต่กูเนี่ยวันตุลุพิจารณาเลยไหมที่เราเอเทียงบลูไม่เลยวันมัวร์เราไม่เลยอารู้ไม่รู้ไม่ยังตุลุเลยเอเปียนทรัลล์เราอย่างไหมอืมบลูรู้มาเลยน้ามันนี่แหละสิเมียเอาไปตายอยู่นี่อายุใครนับอยู่แต่เนี่ยเดี๋ยวเอเซนเนี่ยเปลี่ยนให้นะเอ๊ะก็มีแต่ว่าหน้าเช่นเปลี่ยนตัวเองเดี๋ยวข้ามันนี่มาว่าจูปาลาเลย จะให้กูมีอะไรดีใช่ยาไปยาวิโซเขมียาสิเซนซาลุยาละใช่ไหมทีนี้เจ้าเจ้าหนี้สิเหรอสิเซนซาอีช่างไม่ทีนี้เขมียาดีการามันเนี่ยอดอมไม่พิวราจาวิโซไม่มีดีละไม่มีบาร์เลยทารุยามีพิโรมันไม่พิดาที่รู้สึกหูแข็งแต่ที่มาชินี้เช่นตัวเรื่องสิ่งนี้เขมียาเอลินโนไม่ใส่ยามยาปูปีเลยปะใช่ก็เขาเนี่ยพิวราเนี่ยมาเปลี่ยนทัวร์ตัวเลยในมารุวาเลยแต่เนี่ยเดียวสิ่งที่กันมีอ๋อ ที่กูเอาเนี่ยนี่อะไรมาเนี่ยอยู่ทารีไอ้ที่รู้เนี่ยอยู่ทารีเนี่ยนี่มั่วใส่เทมาสิ่งพี่ว่าพี่ว่ามั้งล่ะไอ้ที่รู้ด้วยปุ่นนี่มีเอเจียเลยเนี่ยเอาไปเชิงจอบอย่างเนี่ยไปเชิงกูจะทราบอยู่นี่มีกางเกงมาลายอย่างสีพี่มีนี่มั่วนี่พูดดีจ้าเนี่ยเนี่ยมั่วว่าเราตาเล่นมีอะไรที่เชิงเอาดอกมาตะกูโลเอาไว้เนี่ยจีชงทารีรู้ได้ยังมั้งลายอย่างจ้าเนี่ยจังกูมั่วจะตัวเองจังกูมั่วอยากดอก กางเกงอยู่เลยเล่นเนี่ยแพ้แซนเดียมิโอคาราเมนเนี่ยในช่วงนี้ไอ้ตัวใจที่ไอ้ที่อันนี้อะไรมาทูจ่าที่เวเน่ปูแม่ไอ้ต่างต่างนี่แต่นี่ในมารุวาเลยเซ็งเวนซาซอนในเล่นจีนี่จ่าเลยไอ้แต่จารุมาติดจอรี่จังเดียนี่ชี้นี่อาเป็นมาลินูรีเปลี่ยนใจลาลาเลยเล่นมีอะไรใจเขาเราเนี่ยยาวลาเลยลินูไม่สาวเลยละตามแม่ไอ้สาวชาวบุตรลาเลยลินูรีละที่ที่จะมาที่หาดิวไอ้ตัวจารุจอร้องนี่เดียมาทัวร์ลาเลยลินูรีอาจะพี่พี่มีอะไร ตามแม่ลีนูรีมาฮอบูตามแม่ลีนูแท้ก็อายุเอซ่าอับูจีลีนูไม่สาวรีลีนูไม่สาวรีอ่ะใจฮิชิอาเจ้าลาบิโอเขาโมมาเปลี่ยนเวนี่ก็อายุเอตรากาเลตพี่พี่เนี่ยมีอะไรเอเจ้าแม่แค่แต่โอ้ฮิแต่ในสุญญ์ลายใจกาเลแค่แต่ชิอาเล่นยูทูบยาไลเดกาแต่ตรงแค่แต่ชิอาเปลี่ยนตัวใจแค่แต่เดี๋ยวมาเอซ่าเอาชีบิเมอโมก้าลงจูนี่เอซ่าอมยูโรมาฮอบินี่ใจตบอมยูทูทาร่า ลีเบลีเดมาเก่งสาวเนี่ยสิ่งนี้ชิบิโอแต่ในการทารีแต่ตาเรียเลยที่นี่มาเก่งสาวเนี่ยแค่เดอเดรียวลีนูโอจีเปลี่ยนเวลามีโนแต่เอาดูพี่บิโอแลนจีนี่จ้าเลยตัวเอเดรียนนี่ไม่ใช่นายลูเทนานี่ที่เอเดรียไม่จีนี่อ่ะตัวเทนเดลูโรมาฮอบูอากาเอเวเอซาจีเอลีนูเรียลูมีนานี่เปลี่ยนเซมิโอได้ใครจ้าเลยมีนานี่เลเบนี่เอาเลยเอสเวนี่ใครเชม่าเอสเวนี่ใครมีเนี่ยมาตัวที่ลาลูเชนี่สู้อยู่เลย แล้วเนี่ยเพื่อพี่ปุ๋ยจูซาบีไม่ยาวเลนูไม่สาวรีเปลี่ยนทัวร์ตัวนี้เทียร์ยาตัวปังกันในเลจ้าตัวรอเลยตัวสุดเดชิอาลูเอต้าเอสเวนีพาวีตัวกูเรียมามาเก่าเนี่ยอันนี้เอจิโอลูแค่นากูเรียหัวเทกบีมาลูตัวเอสุยตัวละมาเก่าเนี่ยตัวเนี่ยเก่าเนี่ยตัวเลจิมาเลนูไม่สาวเลยเอสเวนีใกล้พาวกันเลยมวยสิลูเอสเซปีเนี่ยยีรีเทลับีมาตัวเอสุยอยู่ละเลนูไม่สาวรีจ้าเก่งสาวเนี่ยตัวเรียตีตัวเลยค่ะ เจอรี่เอ็ดเวมาชี้แต่ตาเรียเปลี่ยนไปกูพี่ทัวร์ลายไม่มีอะไรไม่เอาเอเยอร์เอ็ดเวมยาเลยลีนูไม่สาวเรื่องนี้เนาะพอรู้ว่าแม่ไม่ติดอยู่พี่นี่จ้าละลีนูไม่สาวเรื่องเลยด้วยแต่ไม่รู้วิ่งเอาได้แค่ตัวรู้จะช่วยเลี้ยงจ้าตัวรู้เลยแต่จู่ว่าเลี้ยงเนี่ยท่านเอกเขาแต่เนี่ยพี่ตัวพี่เนี่ยสุญญ์เนี่ยแต่จู่ว่าเลี้ยงเจ้าเล่นแต่จ้าเนี่ยพี่ล้วนเนี่ยแต่ด้วยวิ่งพี่ตัวพี่ก็รู้จริงเนี่ยวิ
lai de linu mei sa ria, gomendo dadari thakura,
Aku ya balah lu orang tuh ni mie. Tetapi walau pilih siapa sih, kena ada masa menirohane. Tetapi pun mie, apa yang aku pilih adalah cara. Lalu jadi ada nama tetapi makan lagi. Nampak lu sih apa aku pilih lari tetap riol le. Nampak lu apa pilih kita kait top di sana. Lalu cari kalau lu ri pilih siapa, kalau yang itu mah, lu masih ri pilih tu cara le. Lalu masih ri pilih tu lo, nampak ni semua lu kau sana pilih cara pilih ya, kena ni ulah cakap ni bi. คันเดอร์ก้าป่วยเนี่ยจ้าที่นี่มาวิ่งเอาเปลี่ยวเพื่อแค่ได้ก็ได้ไปดีชาวเดต้ารีพยูเพย์เพื่อตัวเลยแต่จู่ว่ากระโดดเจนี่มาเนี่ยอยู่เปลี่ยวเพียงเล็กเพียงแค่ตัวได้ป่วยอะไรอันนี้แค่ได้ป่วยเพื่อตาจ้าอาจจะเปลี่ยนแทนเนี่ยนาวันอาทิตย์นี้ไม่เห็นน้องมาดีอันนี้ยันเนี่ยพิวเดต้ารีฮะสุดท้ายคันเดอร์ก็สมยอสันนิโก้คันเดอร์ชิลล์ช่วยตัวจ้าเลยอายุเดจีนี่ตั้งแต่ตอนนี้เจ็ดตัวเลยคันเดอร์จะมาไปดีชาว
ไม่มีอะไรเลยป่ะเลยส่วนใหญ่เลยเที่ยงยืมเราไม่ค่อยบุปกรณ์มาจีเสียที่ตัวเลยเที่ยงเราตัดเพื่อเด็กเราจะเตรียมยาเล่นนั่นเองเสียตรงสองเพื่อสิ่งเดียวเต็มอยู่เปล่าน่าเพื่อคุยอยู่ใจไม่มีรูปมาจ้าส่งตัวเลยเอาหนูรอทีนี้อาจจะไหวมาไม่มีอยู่ทักเลยในมารุนเนี่ยเพื่อเราไม่เล่นเกมสตรองแข่งเด็กกันในเพียงเท่าไรอายุเต็มเนี่ยจะเอาไปจะคุยจะไล่เชื่อมาแล้วก็กันยอนในมาว่ามีเอ ไม่ได้ยังยาร์มยาละไม่มีอาบ้าวเสียที่ตัวเราปะช่วยยาดมมาไปอีอีซีซีซีกูไหมไม่รู้เพื่อช่วยเปลี่ยนใจเรามาละแต่ว่าน่ามีรอจะเนี่ยเพื่อตายเปลี่ยนใจไหมอารุลียากาอู้เป็ดตัวเบียวที่นี่ที่เจ้าไหมที่รู้ส่วนไม่รู้เอเปียมาช่วยไปเล่นเวงกับเจ้าเอซาเอต้ากังกังเขาอีกังกังในเอเกนจิโนบะเขาหน้าบอกว่าเจ้าอีโนเล่นเวงกับเราไหมนี่มาว่าเปลี่ยนเบียวเลย ไอ้ลูกเบี้ยวสูนเอาเสียเบี้ยวที่นี่ยามาเป็นแรงเพื่อแก้ใจแสดงว่านารัวอาจจะลองยาแป้งกูเปลี่ยนตัวเบี้ยวในการพิวเอาเพื่อตายยาจะโดนแรงยาชี้ยาแป้งกูเปลี่ยนตัวใจในมาจะสอสอที่เงี้ยไม่เอาหนูเลี้ยงกาจะใช้จริยาแป้งกูขี้เสียดีจะแก้ส่วนในมาเสียดีมาจะโดนแรงยาเปลี่ยนอะไรเช่นนั้นอย่างนี้พี่เนี่ยไม่ดูยาละจะวิพีตานี่ด้วยเจเนียตัวมาชี้ยาเดียดีมาจะคู่คู่พี่มาเลยเสียที่อันนี้เบี้ยวส่วนในมีเอ ทำไมเลยคุณเจเนียร์บ้ามาไม่ได้หนาเดียวอาทิตย์นี้ไม่ไปเต็มยาหรออันนี้วิ่งมาว่าชิดตัวเองแต่ว่านารูพูดตารีอยู่เอาเปลี่ยนยาลาเบียนเอาแต่ยาตัวเดียวสีกูเปย์แต่ยาเปลี่ยนแทนตัวเดียวเลยอยู่กันสีสีอะไรสีกูเปย์ตามแต่ยาตัวเราอันนี้จะมีพยาสีเทปเปย์เจียนป่าวเลยดูเอตารีโลกันเปียเลยแต่ว่านารีแต่ยาอันนี้ยาลาเราตัวยานิพิวขอพยาสีเทคันเนี่ยยานิพิวอาทิตย์ลูกกลมลูกจิมิเม มันเลยต่อจากโลบีอะไรแต่ยามาเราสร้างเวน่ามีเอยานิพิวเดี๋ยวมาชิดตัวชีอะไรป้าเจ้ามีอะไรงานนี้อยู่ด้วยจากเดียวเซ็งเวนซานีนี่งานมีเจ้าเล็กแค่ไหนบ้างจะมาที่กิจสัมมิวเรื่อยๆมาด้วยเถอะเปล่าเราไปยามาจะมาชิดตัวชีไปชีอะไรชีอะไรบ้างถ้าอีมีจีบ้างนี่งานมีเจ้าเล็กแค่ไหนนี่เอพิวคุยเจ้ามีอะไรที่อยู่บ้างไหมไม่พี่ไหนมา ยานิพิวว่าจู่ๆเว็บเปลี่ยนไปเราจะลบไปเสียลบไปเบี้ยวเอ็งอยู่เปลี่ยนอะไรเอ็งเปลี่ยนยาดอสิเทมาอาจจะเอาหน้าที่เช่าทุนนี่แต่เวน่าชี้เนี่ยเอาเลยไม่ต้องเจนเอาเลยแต่วิเมเลจู่ๆมือสาวชาวทะเลจีจัวชี้นี่ยังไม่กลับไปเนี่ยตัวอย่างมาในทางยานี่ชัวร์จะเลี้ยชี้ได้ตัวอย่างเราการเปียบเนี่ยแต่วิเมเอซ่าซ่าอายาตัดที่เดียวทายแต่เวน่าเลยเรื่องนี้เอชอบไปแต่ตัวมาหูตานี่ยานิพิวเนี่ยดูยานี่ตัวเปลี่ยวลู่เลยจะเข
จะมาดีเจ้าหนิวมาเส้นซาเจนติโลจังมาไหมถ้าเกิดลูกจะมาแบบกะจะกู้กู้เส้นซาลุยยังจะมาเอ็ดบอกพี่ว่ามีเอรีลูกจะตัดพี่พี่ท่าไรเจเดี๋ยวมาเราเนี่ยนี่พี่ว่าสายเวน่ากูบอกมาได้เอาเดี๋ยวจะซีเทปีนี่จะมาเทปาว่ามาลุยเอรีเอาเวลาเองเนี่ยนี่พี่ว่าจะพี่ท่าจะไม่มีเอาสายเวน่าอับบาว่าไปกูเนี่ยน่าเลือดานี่มีอะไรโอ้งาไม่สิริยาวลาบีเนี่ยนี่พี่ว่าทูบีบ่าวเนี่ยนี่พี่ว่าทูบีไรเจ เอเดรีซาตาบุซีเซนบีบ่าวเทียกามาเนี่ยนี่พี่ว่านี่อันนี่เปลี่ยนท่าหรอน้าพ่อกูเลี้ยจีไรเดอืมสิเดียมาเมียสาวจงลูกตัวเองน้าอยากลาดูเลี้ยงกับเดชามาหอบุนี่มาจ้าจ้าสอดที่เงี้ยไม่เอาหนูบ้านี่มาว่าเมียนี่พี่สู้สู้เย่เย่เดชจีบอย่างนั้นเลยไรเดเจ้าตัวเมียกันเลยเมียนี่พี่ดีนี่มาจุยอันนี้เมียสาวเอออันนี้เองสิเงี้ยนู้นจะเปลี่ยนสูตรเลยไม่เปลี่ยนเจ้า
Yang ni view terdahulu mah, ni mau nua wen tak ni? Menua kulu jauh lah, ngah wen dah ya? Tapi wen ha view lor. Mee leka tengah ada terdahulu lah. Terdahulu apa bi? View zubi itu kau nolih, ni mee terdahulu. Susu ha terdahulu mew dem ya perlu ni. Ngah ni mencakin leh terdahulu mee, ngah ye seni lau mee. Menua jauh apa mesti ulah. Tapi jauh mesti u, cuy bu mee bula lau bersih ya wa? Ayah di tadi ni macam mi bang. Aku mau belu pih mee mee seni seni sembi doa ni. Teru tak pahau minu yang sobat luar itu kapi biar tu bahagian pahpu jualan ni ane ngaji biar dia mah kau dah lama. Jadi ramai jadi bimbing pusat pahau ni di luar asing biar dia terima. Minyak kengkau nabo ngaji kau bimbing ni mahu biar lagi. Nado mingli dijual asal atau di lah sapa ye. Yang ni biar lor mesti yau. Macam ni ngaji yang mah kau ti sahwe sih ye minu alam lagi cawang. Taiwan ha apa de? Aduh lagi apa me? Tapi ane ngaji minglau esalom me, minu sesalah kita wa. Aduh ni leh dua bintai buai ini ye bodia. Tiada kengkau na, ti me piu bi ni ni. Aduh labi aku piu bi ma boga. Eri lu biar orang sayu na, tapi caca si mo lai de. Saat ini deca kesau piu su time ni ma. Ni mau nu leh yau le piang tray lai. Jadi ayah doa ye sah ni mian ni piu piang tray de. Ni mau deca tak si piu, sesau doa bu piang doa lang kore. นี่มาเนี่ยมาที่ออกมานี่มาว่าจะอะไรดีเจ้าตัวยากาเสียชาวตัวใจพากิสาชิลุเลยงาพี่เสียชิลุบ้าพาพี่มาเลยนี่มึงลาสังดอมีจะจำพี่มลุล่ะงาตีเก็บไปบ้าบีอืมไม่พี่เสียโอที่ว่ายาวจ้าเราไม่จ้าทิ้งแล้วเท่าผู้อสินที่เราแล้วแข่งปีบีโซเนี่ยไรล่ะนี่มาว่าพี่อะไรดีมาหูเดียวเอี้ยนี่บอกมาแต่มูทากี้อ่ะ ไอ้ที่จีเกียร์อย่างอะคุณมาโมโหแม่ที่อย่างไรเนี่ยไอ้เจ้าไอ้เจ้าเลี้ยงเมียเนี่ยตัวเดียวไปโอ้นี่ที่น้ำฮันนี่วิงาดีลูกไอ้เจ้าเลี้ยงเมียเนี่ยตัวมีมโหบุไอ้ที่สกายูนี่เอาไปตัวเปล่าเลยได้นี่เนี่ยเลี้ยงเมียสายวันอะไรงาดูเปล่าเลยได้ไหมงาดูตัวเราไหมนี่เลี้ยงตัวเปล่าที่มาลาบีสกายูนี่เอาเมียด้วยตัวเองมาเก่าตัวจีเนี่ยเอาสู้ๆเอาเลยพิวสูบไปเลยปะไอ้ที่ลูกเปล่าไปนี่มาว่าเลี้ยงตัวเองอย่
แต่เมื่อเจ้าอยู่ที่อยู่แล้วเชื่อเรื่องตาเจงเก๋ปาบิโบเลยมีเยียร์ซีจ้าลาบิเม่มาตู้พี่ตรงเนี่ยมาโนเลยเอาเมียงวยอาเปล่าตัวเรามาแต่วันนั้นชิโอเปลี่ยนมาตัวเราไม่ได้เองเปลี่ยนเลยเมียนามาเก้าส่วนเนี่ยเปลี่ยนเลยเมียนี่พี่วิมีโนสมองเนี่ยมีรู้พี่ละเลยสมาร์ทโฟนอ่ะที่ว่ามาสั่นนี่รู้มาติดหูทีนี้เอ้ยสมารู้อยู่เปลี่ยนยังอืมปาบิโบเลย สมองเนี่ยมีรอไต้หวันอ่ะจะมาอุดรยานีตัวเนี่ยเล่าให้ผู้เผยพี่คนนี้สสวนนี่มาหนูเจ้าเลยรู้เปล่าเนาะที่อยู่เราเวียนมีอันนู้นเสียตัวจ้าดีเนี่ยนี่พี่มิงลาสาวนี่ยังจะมาจะเข้าเปลี่ยนลาเมลูกพี่ตัวเนี่ยไต้หวันนี่มิงลาสาวน้องมาหมดแล้วไม่สาวมาอู้มิงลาสาวมูตาตาจะมาสิเดี๋ยวมาเราตู้เที่ยวไม่ยากดีบ่มันนี่เดี๋ยวนี้มาจุยเรือเดียวกูจะจริงแล้วแค่มีเล่ทายาจะมาไม่อยู่ดีบ่ สมองเนี่ยแต่เพียงแต่เช็ดชาเลยเดี๋ยวจะมาในมันนี่อาศัยเพียงเนี่ยอภิเลติดตลอดที่รามีจะมาพี่เอาเลี้ยงยาเจ็ดเดือนมีมาหกปุ๊บจะมาสิ่งที่อันนี้ตั้งมือไม่ใช่ประตูกูมาแล้วไม่ทับปุ๊บในมายาวลาโรที่เจ้าหนี้ตีตัวละตัวจีอาระเอเยเน่มาดูมีอะไรแต่มาเก่าเราตัวยาวลาโรใส่วันน่ะไม่จ้ากี่มาตัวนี้จะมาแล้วจะตัวเมย์ลูกยาวไรเดี๋ยวในมาวันนี้จะมาบอกมาจะมีอยู่ที่นอนละไปรู้มาเชื่อมยาลุแล้วไม่แข็งเอา ตามมาเก้ามูตูเจ้าดูเลยจะมารูปออกมาใช่ยังแม่ไม่เมจ้าหนิเนี่ยเปลี่ยนเสมอจะมาพูดว่าในรอยชีมีไม่สับปูยานิพิวาสีจ้าลายไม่เยอะตัวเปลี่ยนลายเดียวแล้วเราจะยัวเปลี่ยนรู้ว่าเลยไม่เพี้ยเดียวเปลี่ยนยาวจานเนี่ยสบายเอ็มพีไอรู้เรียกเจ้าลาบีอ่ะในเซลิเม่ที่อ่ะที่มาเป็นเอซิมยาวนี่ว่าแต่มีเอ้ยรูปยาวสูบพังพังเลยยานิพิวาเลยเสมอเปลี่ยนรู้ที่เนี่ยยานิพิวมาเจ้าลงไม่เอ็นหนามิงูนี่ เราจะนี่มาสั่งวันน่ะลูกที่อยากกูรู้เปล่าอ่ะข้อใครน่ะเนี่ยไล่ตัวเลยสั่งวันน่ะมีน่ะมาเก้าเนี่ยมีอะไรพิวเอเก้แค่จีบีมีเองอ่ะมันนี่อ่ะเปลี่ยนลามีทีเนี่ยเนี่ยมันลาโร่ป้าพี่รู้เลยใช่มันนี่อ่ะตัวรู้ลาโร่ป้าจะมาหูเจ้าสกายรีพิวไล่ตัวเลยแต่จะมาเหี้ยกูจริงเดียวโซกาไล่ตัวเลยอ่ะป้าพิวไล่รู้เลยเนี่ยมาอยู่ลาโร่ใช่อ่ะจะมาหูมาจ้ากินสิเนี่ยเลือดเต็มตัวไม่ตัวรู้พิวไล่เดียวมั้งล่ะเน
แต่ว่าน่ะจะโดนลงตัวเองตัวนี้ชิดตัวพี่เนี่ยจ้าวิจ้าวโมตัวนี้ไล่ตัวเองในยัดตัวเองจ้าวิที่เราตัวเองตัวอพอมาจะมาเป็นเราชิดเดียวตีมาบ้างอะคุณรอตัวจะมาอพอมาที่เลี้ยตัวเองยัยยี่สี่จ้าล้านเนี่ยมีอะไรพิวาตัวพี่ไล่ดีอาทิตย์เก็บไปเต้ามาใหม่มีอะไรพิวเดี๋ยวเจ้าหนูงาบ้ามาตีเกลือบ้างนี่มาว่างาดูเนี่ยเลี้ยตัวเองไปได้ป่วยวันนี้ตัวจะอุบัติเกลือตาจะอุบัติเองอาจจะไปพิวาได้ป่วยวันนี้ตัวจริง สิ่งที่เขาเอเดนเอาไปโจมมาไม่รู้เปล่าเอ๋ลูกสิ่งมาเก่าพี่เนี่ยเอเดนมีเนี่ยเต้าแม่เนี่ยยานิพิวที่เราเลี้ยสิ่งที่ใครไม่รู้บ้างเนี่ยเขาตีสาวยาวลูกนี่มองเจ้าเลยเอากูรายจู่จังพิวพิวเจ้าแม่บีบ้างเนี่ยยานิพิวว่าป้ามาทำไม่พิวเป็นเนี่ยทับยานลากเกลี่ยนับวันยันดีมาเยี่ยยวันเนี่ยแต่สานี่เอ๋ลูกกินสาวเฉยเนี่ยตัวยาวลูกกันพี่พี่เมย์สามวันอาชีพเนี่ยเอาเรามาตัวเราเขาตีสาวยาวเจ็บบาดเลยยาวๆจ้ะจะโดนเ
ni mami rau. Nya ni piwa le jozwa ru ne dwi rau miye. Jozwa, ni ma ma pao la. Tu techa alo di miya ni lu mela na yo. Ni ru ming la wai ye yao ma, la ge mi lu le ma lai de. Ei lu biyo ro jozwa ni ya ni ta toare. Nya ni piw se te ma ato li ti kai mi bi me, pa ma ma ta na yo. Jozwa ru tong yo ka di yo ama piyan ke ni yo, san wena ne dwi bi piyo piya ni. Ni ma ma la ra, techa chao mo gu. Dia dia ma, soba infra ye dadiu taipu, si zini ya jau mela naina ba. Diwa ngaru apwe tari la gu bima yao mela. Soba da tari ya di lao me miaro, ngaru dwepo ini ti mo nani. Tegelu gu ni lo ino, ngaru lu lu biyo a jang sabi ba mi. Sanwe na gao nye biari, mi e ming la wo ye ni mi la. E ilu mi bi me sanwe na piya me piyo. Nga ni mao ne dui jen di ye, dia bwe ro ki sabi ya ne, ngatu ne la dui bao me. E di lo biyo ane jozwa ru dong yao ka le. Sanwe nao no sepiyo, atun lao yuan ni piyan kere. Jozwa ru tong yao piyan yao la biye nao, luwe seke ma neka piyo apwe taari dui song yo, soba in piya te taari yo wien taipo sui ni taimi ne. Soba ye te tiyo shin piye noa, di niya di taari ya ii zan to mami. Agu miye ne piyo te tiya li, di bago jamala wunja ro. Sarong khen te taipo ma, minu le suen piya la yo. Lino mei zao ya ba, wien gu ra zao li, miye ne piyo te taari ato li ti na taari. Usan lo a piyo ri. Di taipo ya, jano ruha tapo lao bi, huyen tai taama. Jano ru lu lai de, gome du linu mei zaari tai kai taane deo, lo nao paari. Di au ka biyo ro a loa tapo jazwa hi lai de. Nao do siya ji usan nwa tai kai yame esi zinio, a di zing biyo biyaari. E nao sakhen dwi ma biyan trai laari. Nao di ya ma sangwa naane apho liyao duo yao laari. Ni mao nwa le asa tau di ne ji mui e kane. Minu ba dwi yao laari. Minu ne du taipo yu mu la taari. Now being a meal pures ya she. Sanwena abioane, Daniel called abio me. Pabio mali. Now meal dumbas ya she luba. Me no yala ramiani puny petabi. Now pure like this a garia take him a hope out. Nimawa, palma piame pure way not on me. Now miani pure, say win salo. Me does a garb yobi me. Do beg alone while lemma came out. Me yala romia do ne letter me chitu lung out puri. Tadam ba, mamma tibi pure gay adjuan, not down my money. ชาวบ้านว่าอารัวตุยดาวเย่บ่จริงจริงหนุ่ยข้ามาสิไม่จริงเปล่าเลยจ้ะตุยกูจริงตีเขาที่เขาเล่าตะลุพี่ตายเราจะกูว่ามีอุสิที่เขาเล่ามีตะลุพี่ตายข้าจะเอามาหมาเรนี่มั้งชาวบ้านว่าข้ามีอุคุณลุพี่บ้านข้าอุคุณลุพี่ตะลุมีอันนี้พี่เลยคุณลุพี่บ้านแต่เกิดเราตุมาพาพี่มาไม่ใช่บ้างเราวิมีอันนี้พี่ว่ามีอุจะเกี่ยชีบีว่ามีอันที่สาชีมีกลิ่นเจ้าบ้างนี่มาว่าตะพี่จะเช็ดสาไรเด้ มีเอชิตูแม่ไม่ตีลูกพี่โอเคมีอะวะงารัวแต่สมีใจป่วยวิ่งเหยื่อตัวรีบไปเอจริงจริงที่ใครโซก้าเราไม่รู้เป็ดตัวมันไม่รู้เราเคมีอะไรงาสิมาเก่งพี่นี่ฮะแต่เวน่าสิมาเก่งเนี่ยแต่เนี่ยพี่โอเลยงามีอยู่คุณลูกพี่ตัวลูกยานี่พี่โอเลยคุณลูกพี่บ้ามีที่เจ้าหนูจุ้ยมันนี่บ้านี่หรอนี่มาว่าพี่โอมาสิแต่ตาเจ้าตัวเห็นสิเองแต่เวน่ากูยิ่งกูด่าเกี่ยวกับเรื่องขนาดทับอยู่ใจป่วยวุ่นวายเปลี่ยนเสียงนี่มาว่าเลือดที่ส
ดีลูยี่อยู่ไรดีสาวว่าอินเดียนี่สาวหัวเอ็ดเวมาร์ลูซองเจ้าสงสีนี่น้ำมันเป็นมาไรเมียนเนี่ยผิวลูมีตัวอุโรปีเดียวปีเป็นมาไรลูกเป็นผู้เล่นรูปเพื่อบ้านเราเนี่ยเมียนเนี่ยผิวต้องยาวด้วยเลยสาวว่าอินเดียนี่สีบ้าอีเอ็ดดูลูนี่ตัวเองยันนี่บ้านเจ้ายาวด้วยตีแต่แค่เนี่ยมาเอเยต้องเห็นสกับเบอร์เลยที่ว่ามาลูกเป็นผู้เล่นบ้านเช่าเนี่ยที่มาที่นี่บลูซี่เลยเปล่า
วิเดียนสุดตัวไม่ยอมแต่ดอกมะกอกเราตัวเล็กแต่ตาเรียเล็กแต่พี่พี่มีอะไรจะดูรูดีไม่จ้าขนาดแต่แค่นี้เลยที่จะกาจารอเนี่ยเนี่ยผิวตรงอย่างกันเลยสิไม่แต่ไม่ตามพี่ตัวจ้าเฉยที่ขาหมอนี่กางเว็บเปล่าเลยที่แม่มาเดี๋ยวมะกอกหน้ามะฮู้อยากไปดีตาเรียไปกูจ้าเลยพี่ที่ชาจะดีจะรู้ที่ไหนเนี่ยรู้ที่ไหนเลยจะรู้อะไรเป็นอะไรเนี่ยก็ไว้มาพี่จะได้ไปหรือมาแต่ตาเรียบี กับเต็งนี่บ้าบ้าไปหมดอาจจะหาส่งอาจจะมีอะไรลุ้นแต่ดีใจถ้าเป็นสตรองแข็งได้ได้ไปมาลูดียาจะเล่ากูทัดตีเปียนี่อากูส่งยี่ปีที่ชาเจ็ดเกจิมพีเน่ไปกูจะมาลาวน้อลาวเพียนี่บีถ้ามาเก่าจะดูอาตุลูอากูเนี่ยที่มันนี่ยาระตุลูมาลาไหนน้ออาแคบเฮเอ็มพีอาเปียวเลยเขมยาวมาเลยแต่ตาเรียมยาไอชีดามีตุลูต้องเต็มเพียบมาเพียบบุล่ะผู้เลี้ยงอาเวมีไม่ยาวบุญ ตัวอภัยเดี๋ยวมาตายขี้เกาเนี่ยตัวมีอาชีพอะไรบีแต่เนี่ยพี่ด่าเลยไอ้เจ้าเล็บยาวเนี่ยที่รับรู้ลมเลยดีชาเจดีมาลาโรมันดีแต่นี่มาหัวจันนี่ตัวยาวลาวีได้มาไหมตัวมาลาเกินที่นี่ยาเนี่ยช่วยบุรุษสิ่งยามีเอ็มพีอาร์เลยตัวสิ่งอยู่เปลี่ยนไปถ้าเลยเก่าหน่อยถ้าไม่ช่วยเปลี่ยนกันมาตัดที่ท่าพี่นี่บ้าไอ้ที่รู้เปลี่ยนเปลี่ยนเป็นสิ่งปีท่าเลยอาซาอาตาวดิวซาตาวดิเนี่ยวันเชิงจะลาโรห์เนี่ย
เอามาทานีดูเรื่องเมียเราพิวตานิงโอจีเดี๋ยวก็ไปรู้เมียหน้าเนี่ยดูเรื่องลีนูเมียหน้าดูอย่างนี้ทีลีนูอ่ะไปเอาเวลานี่เจ้าเสียกังเลยจ้ะเดี๋ยวก็เปลี่ยนนี่สิเอาแต่ลีนูรีเทียวลาบิโอโอกาบอมาเปลี่ยนเวนี่เองเดี๋ยวใครมาเปลี่ยนไปมาเปลี่ยนรีลาเต้จีเซนจะเท้ากันเลยชงจ่าเรื่องเมียอยู่ที่เมียบิโอเสวยบ่หูพิวจ่าเลยไอ้แค่นี้มามาตัวรู้มาเปลี่ยนเวนี่ลีนูไม่สาวอย่างเอากูเปลี่ยนเวสินลาบิโอทานีดูรู้ได
ni, seyo de de pini duria api ma pila de, jizan ni tibio leja daro de. Sanne joruwa li, tuluriu niya yuze biyo, shanturish iya bago pian pila jo, tanna tani ma sunye ni yore, api an lan pika ni bime duruwa li, ni maunush ini niya mamiyao. Ni maunua lan si lo shi ni, laya o ma pi loa ni, soba da daru lan mi niya ni, diyao bi diyao gu toutin pita li. Ni maunu piyao cha tapo wini bama, Piatana mishi bimi sowa dati bamaro, piatana shini. Amawi di mawe miyo aga agwe yu lai dani. Linu meza riha tse xin yao la biyo daikai dani tuapi ya biyani. Linu meza daikai da makhen nai nani. Ebiin tra dani jizan tibi di yaari. Dichuwa li linu agai kayaani. Asi di miyo atangi niye. Di echi ni yao ma tuapi bu juza bimi. Trapa mishi yo li. Ta chao di yao vidi yao di do. Daikai me dua mishi yo. Nao do linu meza ri piyan tra dani. Linu meza yi chua twa bi, meji minnao mawe do len yi datari wun yao biyo, da kai zaro ni, luji mi miya ni me kena u li. So wa yi biya agu ya ni tenma chan sene zo, meyen no ru li di za bi, meyen no ane jizan ti me mi di zi mo ho bi ni, linu meza kai kaya ni esi debi di ya ra. Ni ma waz nai ba tenne ni di yao bi di yao gu tau ting shi ni no, mien ne piu tong yao du bi, so wa yi biya ba ji ti ya ni di ya ri. Di yo gong ni po ya li, jizan ti du ti. Pasi miya ti du ti. Dichuwa li, linu meza kai kaya ni aalo di di. Ho nian dui ma adashin du diyao ma me jiang. Diya ka ma, ni maunu opwee ta li adun wu wii la ta li. Ni mawa ni in piya ting ta li, jui si yin yu li sha bui biyo, aalo mi shu bie la di. Ta bhi, in piya ni diyo gong ni ru tiang, mui, shui ni, jau miin yi tana ru ting yu li. Awee te tong song piya si ru ting yu li. Tu lao ta li, za tao siya li ni tenne ta len sa ta ru li, dikku me jiang ting yu bi ma. Ho nè dè kù lò mì xù bì là dì. Tì zò nì è lò nì urò nì à mà dì mì mì utà gì. À lò bì mà yò ào bì là nì. Tà nè tà nì sè tò bì o ho nè xì à bè mà. Mì tàu mì lì nì tà nì ào mì à rò. Tà lù nè tì yò à lò nguè tà nì zà rà. Mè nè lì nò nì mò nù nò sè bì o. Sà wè nà rù bì mù bì nì. Sà wè nà. À kù lù là bì kù nì bì à jì zù tè mà nì wà. Mè lù bà o kwa à. Ngà rò nì chè lì xì nì dà mì à. Tì lù bè à tù lè tù bì o tà bù mù mì Nga yuwa bian yao da ni miya ni piu ru bian pu bi lai ba mi. E di lu biu ro ni ma wa de kao nye biya ri. Mi, tu ne pa ta ta riu si xin noa imo la. Mi nu niyao le te te ni ni yi li. Nga wo chong sa lai, nga ru la ge ba mi. E di lu biu su nu se biu sai wen na ru bian ta ri. Ni le pa yao to, shua lu ji u tan po si yin ni ima. Mao tu ten cha ha ni di yuwa long toa ta ri. Di yin yao to, shua lu ji ya li. Shui ngui a sa a tao a tao sao pia si riu a nyi a miya kwe wii bido a loa le piyo shuen wanda ni zari. Nya buzo bwe,
高点三百里，没路偏差多少家那边，而公路亚马被路亚了嘞，一路飙速嘞，你毛路往来地面我有指标，稳当你咋嘞？第一个指标，你毛奶奶路边是阿得苦站你的，下一个嘞，对你一个偏不偏没跟上吧？哎，今下公你别给了了咯，再不里嘛，做阿炒股亚给，再找你安不里亚给了呗。接着，阿龙啊，看没有记住点的在，下班的你冇用。明晚我阿达哥隔壁开的记住些的呗。第六遍我直接变样的，记住些嘛不？第六阿哥你别管亚老呗，我问他啦。他一个变苗的，你冇话他一转皮肤浅他的水灵味道比你卡，阿就问他你啊。没毕业别是呢，我他们留家家那那他留亚呗。他一个一天嘛，阿米一天他一直帮我偷钱呢，这边不用骗你啊。老着你冇叫做说的，也没有弄啊。在黑谷宾格拉的要往来布边，埃里罗布边呢 ？infrared 嘛等于给的照明也拿得住嘞。宾格拉的嘛养出来，在一度你也一个嘛新一代也过得苦吧？没有里面在黑变要来一卡，没嘛你的米里话问哪里啊？爸爸变哪边？那米边多嘞，在黑也里边有一点拍他嘞，没嘛家里问他阿爷那边，你也是咋呢啊？地面温下来，你毛多着；顶个热，面温着苦大撇着嘞。你毛努力要变个拉地嘛，些一着咋个嘞？第二天嘛，为明年票内怎么能话，说变要来嘞？三万那路来不比的嘛，都路变要来了，你毛努没注意呢？第一嘛，拉要你谈的多没少可表，一片多咋嘞？明年票谁的嘛？你毛你没注意呢？没得没咋骗你啊？你毛努力要加许多年变个拉地，别干嘛变要表，真要嘛呗？住家里一旦你家里，这波嘛外边的一道门开的你吧，大早你妈话五百公里就出去的，这波嘛外边的林路没啥容易那个，面容表达的，阿爸，林路没啥要了吧啦？平安你不都路来着了没得？五百公里爸妈边没表，你妈话林路没啥的带开着，追不给了着，都路来要带开嘛所以你啊，在黑家里边个的有边要到的，不都话路来着了路追到你。一月二三日，林路没走，刚给嘛变为那边面，熬过了三不老。第二开嘛，拉洋家里张家西也不干的，新来的路掉过两米二的。第多啊，官户偏表，你毛路西也不过这远远的少来的。都那一头刚跑嘛，变为了的林路没走，这就把两米二的。那你们为要来了嘛？那天嘛，张伟在场干他的，啥主题要偏买第二了的？你毛路你啊，因为那张家里呢？你呀，你嘞要给你扫帚里头对呀，这样么出生了哩？大伟妹，你呀这么多嘛，连我没扫里呢都，扫帚里要家了这样了出生呢？这月月让你也扫帚家，都罗女们你们为你呀要着，大伟我阿表妹也来的，阿在二月几老伟撇撇，这边我听嘛通他嘞，毛生妹不带妹，那看妹是话嘞面闹碰过他嘞，古龙阿平那边哦，那眼白呢阿伟的头大姑妈白他嘞。这个老年人的手续呢？被阿拉拉话嘞，五百阿瓦嘞，二级表还有一点比比没来的，因为那先拉拉吧，你没不路可话嘞，先着啊，他阿转拉拉话嘞，有些是路先拉拉吧，第六批第一段我拉吧，啥到时来路边子，我得在路边啥吧嘞，五百阿瓦得把我包上嘞，高年表嘞，啥都先着啊，我第一段我可来。这段要着弥补你嘛？你也比别的得了一三一到度十六年铁皮哦，太三年，被嘛都他妈扒拉的鸡皮烂的，是这块到来的。把表子也是留完了，林路没少有可能也不多嘞。哎，林路没着嘛，得把我包断的。今朝如果让我好包，今朝我这边伢人没得包，可能都话差些路可能变差皮掉吧。阿哥都对我妈妈说了包，都你也别拉掉变多包的，差些工阿弟。把照没要完嘞，林路没少有客人们来呢，这卡点打都要了。没咋看那多年，林路没少有没客人的要来表，追得面路上都卡比大里面。阿哥都变那边说，弟们呢，阿东表面都没少吧？现在弟们呢有定金嘛嘞？这哪有定没吧？陪你阿妈东查嘛嘞？阿哥你阿阿娘嘛，年年表没少呀，路里有带骗你咋的？都如何再开这卡阿东表路吧嘞？哎，第六表了，啥都承认，面子没比阿勇看见你。高年，没有阿对妹妹。哎，等家人嘛，提着高五表嘞，五百阿娃阿就问他大嘞，他比没得苦了，肯定比阿妹。
Di mana ni o, acam masih bini, matau ni abu sulai. Tetapi ko mah lesen kami o, tema piya abu sulai kediri we. Jono di kediri o piwa ni. Kami, di mana ni mah korek mana? Nino mai sari o korek mana piade? Nene mana jaro? Nino mai sari di mana kau? Jadi daya tapak pok pelu je, mai sari o ba? Nino piade ni ama tau cahlu ya? Kau mah bi? Enau satu jenwa tenya lom piye ni bini? Ubangau, meren nampuku le tembiye. Tadu cendera, takkan tapatane tembiro. Ubangau ale takkan tapatane nali tejuan tu piatane asembiye. Tanyaalo meren nampuku tembiro. Ubangau alu jaroma, tadu jile piandoari. Ajaya ayong tejeng yang nibi. Dia kamabe ni mau nuale ejaiari. Ni mau nuwa cawmye jatanari yang bi jalari nguiru tengtajari. Naudeni luso not ni mawa. Di nguiru belu long leba. Eri lu milai de, jadu jadariu koi wei bi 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 zo, tingui liu tingha ba, ejam pola ro ma bi, tau dong jara bo. Eri lu biao ni tingha lai de, ubang aw ta tua biao liao de jano ma so dia mi. Ni mo, aw lu bing lai tua niu ma, ni ane piu ta pa jua bian yau lai lu biao deng jai. Tu san wen ane le ta bua, pelu le matiu. San wen ane lau ma ho pu lu ngau biao jai, ma ho lu da ku lu di ma bian ni jara bi ma bo. Mene madriya di mula, jangan pun dia tamat dulu. Tuh ada biaya mesuwi nih, terca biasi dulu, ngapai tarik. Daya do tua bu bi nih, aju jang meiji bami. Iya lah, sahwana mene dah sekap jauh tapi mene, jangan pun baca lemak handi uteh nih. Jangan pun mene bawa lo, aju liu tanya orang si bawa bari. Iya bawa, mesin bi nih tamat dua lah. Nemo apa kau tua bang lah, senja si bala. Tada menu ni awak cedu bawa jauh ke bi jauh mula. ยังไม่เอามาไม่รอนี่มาว่าเขาเงียบไปที่รู้สึกเนาะมีตัวเนี่ยจุ๊บอยู่ติดติดจ้าจ้ามีเมียเดนเนี่ยจะกูกูตียารมามีใจตัวลูกส่งเพียดอ่ะปู่เขาไม่เดนเนี่ยเอ๋บ้างาตัวเนี่ยจุ๊บมาไม่มีจีบ้างไหมไอ้ที่ลูกบอกว่าไม่ดีเหรอเดี๋ยวมายังนี่พี่รู้เองเป็นกูไม่เอาเพียดอยู่แต่ยามาเพียดตานาจะกูอ่ะไม่มีอะไรไม่หุ่นยาวเลยนี่หุ่นจริงยาวดรามาจะส่งเดนยัวเป็นกูเพียงอะไรยัวตานี่เขาก็โหเนี่ยเพียชีนี่เขาชอบเทก้า จะจะมาทัวร์อะไรแต่ยังจะไปจะจูนให้ดูยาระงาสวายเองพี่เมนูยัวได้ยังงาไปเนี่ยช่วยมึงยังน่ารู้จุดด้วยอารมณ์ยังมีบ้างมาไปเมนูที่ยัวลงแต่เปล่าไหมไอ้ที่รู้เปล่าบิลเลติวเส้นนี้มีโอเวนานี่เอเมียทัวร์พี่ยารู้เลยคนนี้เปล่ากูมาทัวร์อะไรแต่ยังจะไปดีอะไรน้องมาไล่ไล่ช่วยเราด้วยเอ็นไอซีทัวร์เปล่าเนี่ยนี่เลยเล่นเนี่ยปูบีเต้าหนีงาไปเนี่ยช่วยมึงยังน่ารู้เปล่าไหมมาไปอารมณ์แต่เปล่าไหม แต่ย่าโน่เอ๋ยลูลาเต้าเนี่ยเดี๋ยวลงเจ้าอยู่นานเลยไปดูมาไม่เอวมูโบลิงกันนี่รู้มาแต่ยังจะไปดีเพียงเท่าตัวเราเองเราเดี๋ยวมาช่วยลูจีอู่แทนมึงเนี่ยอู่เป็นเอาเชียร์เนี่ยเอาเช่าลาบิโออกุญีเต้าเนี่ยเนี่ยจะดูเดี๋ยวลงมาแต่ยังจะไปดีเช่าลาบิเช่าแล้วไปดูมาไม่เอวมูแต่ตัวเรศว่าเอ็มบราเลยตัวเย่พี่สิริลาเต้าเนี่ยเองเก็บไว้บางเสียเย่ที่ลูดานยาร้ายเพียงเนาะ ชัวร์พี่บีพี่อารมณ์ไม่ที่มาเองที่เราเลยสิมาบุบานเองเจ้าแต่ไหนแต่เราดอกคนนี้ไปบ้างไหมเอเอตาพี่นี่บ้างเอ็ดดี้ลูกพี่เรามาอู่แทนมั่วเชียงพี่น้อยเราดอกอู่เป็นเงาวะฟรีดอร์นี่ประธานดีฮารุรียูทาร์เป็นยี่ยี่เนี่ยเป็นยี่จีริวพี่ลูกพี่เดียวอารมณ์ไล่เลี้ยงวิ่งหาไปเองเป็นวันยามาเป็นยี่ยูพี่นะเป็นยี่จีจูริวเป็นป่าวมาชีตาเนี่ยนี่สาวนั่นเองเป็นประตูมาบ้านเนี่ยเราไปวันลงไปเนี่ยแต่บ่หนูอันน้ามาชาราจ้ะ แต่เนี่ยนี่แต่เจ้านี่แต่พี่นี่ไปเข้าไปจ้าบ้างแต่บ่ดีพี่ตัวทบีจ้าไหมเอริลูมาทักเกย์ยานี่พี่รู้เองว่านี่มาโกรธไปยี่ยี่เนี่ยไปยี่จีปูไปยี่มามาเสียชีอย่างไม่ยานี่พี่วันนี้มาเอาเงินเอาไปเพียงเท่าไหร่นี่มานี่เพียงเท่าไหร่ละเอริลูมีอะไรเดนี่มาว่าเขาเงียบไปเขาเดคุยกับพี่ลาดิวตอนนี้เอาวะนี่เป็นว่าเป็นอะไรเอริลูมีอ่ะคุยกับใครเป็นเอาด้า งานนี้เนี่ยดูจริงๆนี่ยังไม่เหนียวเนี่ยเอารูดีไปอันนี้งานลาเก็บไว้ไหมเอ้ากูรอรูปว่าร้องอะไรชัวร์ตาเรียวดูข้าวไปแต่บีแต่ยังแต่แบบว่ายาวเนี่ยละชัวร์ตัวชัวร์ตาเรียวดูข้าวไปเนี่ยไม่สักคำเนี่ยเนี่ยทุกวันเราเล่าไหมเอ็ดดี้รู้อยู่บีนี่มาว่าเปลี่ยนชัวร์อะไรไอ้หนาวยันนี่บางเชียงเอาเด็กค่ะอู้เป็นเงาว่าอู้สาวมีอยู่รู้จูบีคนนี้เปลี่ยนกงสีเอาตัวใจนี่มาโนรีเอาไอ้เปลี่ยนชัวร์ตาจะช่วยเลยไล่ล่า
nu ma, tai ngu di ta chen o re,
ทีนี้จะไว้มาได้ป่วยยังก็ตีสองตัวเลยเอาหลังนี่มีอยู่ท่าเลยมีบ่มูมูเรื่อยๆเนี่ยจ้าตู้แต่มีลูกเพี้ยนี่จะจูมีบ่เนี่ยเลยจ้าคุยเอาดีอาจูบ่ท่าเลยเสียวเพี้ยนเสียวเพี้ยนี่เอาหลังจะจูเลยจะไว้จะเพี้ยนเปล่าเนี่ยตู้เอาไว้ดีเนี่ยยาวดออาเมาอีกาล้วนซาบอยู่เนี่ยจ้าจะไปมาซูซูว่าเอาแต่หนีปวดใจเลยปีร้อนเนี่ยไม่มีแต่แรงจะจูเลยปวดว่ามีด้วยอะไรไอ้หนอนี่มันว่าคนเนี่ยกงเบียดจะไหวกู ไปยี่ยี่เนี่ยไปพี่เนี่ยไปยี่ยี่เนี่ยเลยไล่แรงตาจีนูพิลล์ดอจ้าเนี่ยอะไรอาจารย์เนี่ยพูดมูเจลองลาเลยพี่ล้านเนี่ยปงยี่ดูเลยที่นี่ชาชาแล้วมีอะไรไอ้หน้าอุบังเอาว่าชิวทวีอาจารย์เจเจเนี่ยเปล่าเลยอินฟราอับบาวิตีสองเกเรตุรีเอวุ้ยนี่ไม่จู่มาลุดอปอวันนี้ที่นี่จะไหวมาชิวเนี่ยวุ้ยนี่เดี๋ยวนี้ตีสองตัวบีพี่ตาจ้าที่นี่มันนี่วุ้ยไม่ใช่หรออากูเจียสาบิลุยาจู่ยาที่นี่เนี่ยวุ้ยเอาตาตัวจ
เมนูเลยแต่งเจเจเนี่ยแทนกระไรเจ้าตอนนี้ยูสูรอเลยเอ็ดดิลูยูสูไล่เด็กเขาอาม่าเหยียบผู้นี่นี่อะไรมาซูซูว่าว่าอดันนี่ปวดทรมารเลยสาวที่ยามไม่อยากพี่พี่รอนี่รอเลยเมนูมาปลาอะไรแต่โมนิโอเวลาไม่นี่เนี่ยจะไปไหนต่อที่จะไปอู้บังเอาว่าพี่รอนี่ยูสาวน่าเรื่องแต่โมนิโอเวลาไม่นี่เนี่ยจะไปไหนเดี๋ยวไปที่เขาจะรอแต่เดี๋ยวนี้เลยสูญเงาจะปวดทรมารเลย ที่เดี๋ยวนี้จ้าเนี่ยจ้าเรามาชี้เองนี่มาเลยแต่บางทีเจนี่วันลงเข้าเชนี่อยู่เลยแต่พี่เนี่ยเดี๋ยวไปรู้ดอแต่เดี๋ยวนี้เลยเสียตัวเลยไปทำอะไรมาเข้าสู่วันยาที่นี่จะไหวมาไปพี่ล้วนนี่เอาเล่นมีอะไรแต่เดี๋ยวจะได้เข้ามาพี่อะไรที่เข้ามาแต่บางทีเจนวันลงเข้าเชนี่เช็ดแรงไรเจนี่เอาไปยาวเด็ดที่เอาแต่อาจจะอันนี้มาดูรู้มาอารมณ์ยังไงเอาไปยาดีมาแต่ส่วนเดียวมาเช่าเล่นเอาเชื่อมือเดียวมาดูยาเราเปล่า ยาที่อยู่ทุกอาตายาเลยในยามที่ยาเลยเจ้าเนี่ยนี่เอาไปพิจารณ์เองเจ้าเนี่ยบอกมาหนึ่งเดียร์ชิ้นนี้ที่ยาจะเอาไว้ให้จีไม่ยอมจะเล่าเล่าเจ้าป่าวิลาป่านี้จะช่วยนี่อารมณ์หนึ่งตารีอี้เปล่าจ้าจ้ายังส่งเจ้าจะเล่าเป็นหนุ่ยเอล่าเลยเปล่าเลยกระเป๋าเป็นโลกามาในเมื่อจอยเป็นนี่เอามาเด็กคนนี้เจ้าจะเล่าเป็นหนุ่ยเปล่าเว้ยเนี่ยเจ้าป่าตัวอันนี้เอาพี่ไปเอาไอพี่ก็ยังเอาไว้ยานี่เป็นยาเจ้าจะ
อากูรู้เนียงเวจีนยาวลาลูเชนีช่างส่งจ้างจะเล่นแบนูเนียอันเนี่ยมาจุยนานีอวี๋มาเล่นเหมียวจีช่างส่งแบงก์กับลาจิโอเล่พียงเคียงท่าเนียเอาจูเร่อากูรู้เนียงเวตัวเล่เฉียงยาวลูเชนีจ้างบ่มาอัลลารีบอลาตุลูที่ดีตามานี่จ้าตุลูเล่แต่นี่สาววันสาชาบูจ้าจ้างบ่จับผู้พิเศษจ้าเร่ที่เชียงยาตุลูอัจจ้าเปียวชุนบุยเก่าเนียเชนีพีดีที่เชียงมาจ้างบ่พิเศษชาตุลูเจ้าลาจ้าตุลูพิเศษเวตุเนียเชียงยาตุลูเล่เจ้าลาเร่ จำบ่มาลูจีน่ายาบีเมซี่จีเอแต่จู่ว่าเลี้ยบซี่ยองยาเร่งเวเน่เวรีแต่จู่ว่าเลี้ยบซี่หัวแตงบูเปียบีเปียบีเวซาใจเนี่ยพ่อเนี่ยเจ้าหนีบ่มาซีบ่เวเน่เลี้ยบซี่เลี้ยมยูสงยาเร่กระเจ้าเมียเมจิอุชิเมติเมชอยะเจ้าเซตามิกระดูซาฮาร์วาเลซี่กองยาเร่ที่ตาแค่นี้ทักกูมาทับิงจำบ่มาเป็นยังแตงนี่ซาเจ้าตีเลี้ยยาเร่ทับิเมที่ตาแค่เช่นที่โน่ช่างเวลัวไม่ยาว สาเจ้าชาตัวมีมีนี่เอ็มมาต้องช่วยบุตรแต่ยาวชาบุยสาเจ้าเจ้าเนี่ยเอาเนี่ยทีโน้ตว่าลาบารีตาเจ้าเป็นยังสาลูกขอบอยู่สีเปลวเนี่ยเป็นเลยมาช่วยเดชสาเมียเมียสายตุยตุเรเป็นยังสาตุยมาดูตีตาแค่นี้เลยสาเจ้าเจ้ามาอาจจะโอเคอยู่แต่อยู่บีว่าเอ็งเอาเจ้ามาเจ้าส่งเนี่ยอันโมเพียงทำอยู่ต้องช่วยละแต่ยามาเมียนี่พิรุณีเอวนี่มาเจ้าไหลเจ้ามาจะผู้เปลี่ยนเส้นลายเจ็บพี่รอตุยเล็ดเทมาอาจจะทบทบปลาไหล สมมติเฮานี่มาเอาเงินออกจากกระเป๋าพี่นี่มาเป็นตัวมันรู้เลยวิ่งเงี้ยบ้านี่มาว่าอดุ้งยาวดมาตัวอยู่ลายเอทูกูพี่ปารีเลยตัววันเอ็มพีไอเขาเนี่ยหัวใจขาดพี่ตัวมันจะยาตีไปได้ช่วยงูเยดานาลีต้องสอบพี่สิเนี่ยสานี่ยี่ขาดเอ็มยาจีเต็งอยู่ยากเกอเอารีโอตัวเราโค้ดวิปลาบีบ้าบีแต่อุจิโรจะเพื่อทายทบะเอ็ดดิลูบีรอสมมติเฮาวันถ้าตัวเลยเขาหน้าบอกว่าจิลูลาบีลาเลจีสุดเดียวไหม เราจะกูว่าอินฟราเมดียาหิ้มแม่ทารีจุ้ยเสียงนี่สาเจ้าสาแดนอยู่เลยอาลงมีชูเปียไหลบ่าวีอุจิโรนี่เนี่ยจุ้ยพี่จะเล่นรู้รอบ่าวไปรู้ชกน้องมิวมาไม่ใช่รอบ่าวแต่เขาหน้าบอกว่างามาจะแต่เราไว้ยังพี่บัวเนี่ยนี่ลายอะไรกูมาลุแลคนยาหรอเลยเดี๋ยวจะเมนูอาลงจีสุดเดียวมาวีตาบีเมียวจีสุดเดียวใช่ดีนี่มาว่าสมมติเนี่ยอุจิลาทีแต่ช้ามาหอบ่าวอารู้ไม่ใช่รอบมังงะอาบ่าวขอบอยู่สาวชอบพี่ทารีจีสุดเดียวมาวี
เอ็ดดี้ลูกเปล่าเลยเด้จ้าวอะไรอยู่เดี๋ยวจะเอาไปมีจีบเอางาลูกตาป้าหูไปอยู่เปลี่ยนยาวแล้วเมนูเนี่ยไม่ดีเอาแต่จังสี่ห้าจีบเปล่าเปล่างาเอามาเปลี่ยนก็ลากเก้โอเคมีตาดูเปลี่ยนสัญญาเราเก้าหน้าบ่เดี๋ยวมาเนี่ยปูจะไปเก้าเตี๋ยวสาวไว้ไม่รู้เพี้ยด้วยอ่ะจะจับไปกูไม่รับไปยังวิ่งมาไปเจ้ามาหรอไม่เนี่ยมาว่าเก้าหนี้เปล่าวิ่งเนี่ยท่าไรเด้ฉันเอาตัวเราไม่อยู่กูไปตัวมาเลยเอ็มไม่รับไ
ทำไมเนี่ยยานิพิวะเลี้ยงเบี้ยเลยเนี่ยนี่สาเจ้าชายงาบาลายเกมีเอรีลูเบี้ยวบิลูเอเดียพิเศษเจ้าเช่นเอาเนี่ยเทปีนิมาวเนี่ยตามมาไล่ไล่เนี่ยเอามานิมาวมีคุยว่าประตูไล่บัวเลยแต่ว่าน่ารู้ไล่บัวเปล่าตุเล่ก็เดียร์อยู่แต่ถ้าได้ละนามาดิวนี่เนี่ยหูจะขาดด้วยบีกเลยอ่ะตุเชียนี่เอาเลยไม่ต้องรอนิมาวเป็นที่มาตาเปียงไล่ที งาปูมาเอ็ดเทนเลยได้ปีตัวละยานิพิวามีบีเมนิมาวเปียไม่เปียวแต่วันนั้นเลยจุดว่าตู้เปียวเปียเลยมั้งล่ะเปียวไปเลยงานนี้เอ็ดเทนเลยปีเปียวเกี่ยวเลยจ้าเจ้ามาไหมเจ้าแม่ยามรู้เปล่าเอพี่แมวนี่เด็กปีเอาไหมงาเอพี่เอาเลยมีอะไรเด็ดตู้มีเลยมาหอบเปล่าเนี่ยเลยไปเจ้าประตูโก้มาเลยใส่หมวยเจ้าเนี่ยเอาตาสกัดเจ้าเปียวเนี่ยเจ้ามอดแต่ละรอเลยนี่เลยไปยาวดอเจ้าเจ้าบอกยาวละรอ แต่เนี่ยมาขนาดนาบีปลาไหลเอซ่าเอาตัวดูซาเต้าบินนาเลยเต้ายิ่งบีมามาพิเศษชาวเวตุจะช่วยตัวหลานนี่เราเลยเอาเวียนนี่แล้วมีอะไรซาเต้าบีมานี่มาว่าเปล่าเลยงาเลยเนี่ยเลยบีประตูมามาเชื่อเปล่าเอากูเอเชนูเลยเอเจนตัวบีสัวอารุเนี่ยแล้วเทมาเก่าละเนี่ยงาจะเกิดเชื่อตัวเวเนี่ยแล้วตัวตัวไม่เกี่ยวงามันยิ่งเมาเนี่ยตัวบ่จ้าตัวละสี่เดียวมาที่รูปีย้อนเปลี่ยนยอดดันเลยแล้วจะบุสี่เดียวไรตัวมั้ง ยานิพิวะเอพยูนี่เขาเนี่ยไปเลยเราจะเอาโมเสร็จจะไรนี่แหละไปเจอลาบีเมย์เจ้ามามาเนี่ยเอาจีฮัชินี่ดีเนี่ยเนี่ยมาเลี้ยงเนี่ยเจ้าป่านี่ตาเจ้าก็เอเยนจะเข้างานรุ่นเนี่ยเจ้ามาเยาว์ด้วยเวลาเกิดเจ้ากูน่ามาชีเอดีไปกูตาเจ้าเอดีรูปยอบีเสร็จจะไรยานิไปเยาว์ด้วยว่าด้วยเทนชูดอรีเอสมาชีเอกูเป้าชีเอาเจ้าไรทีนี้เอาจะเอเต็มยี่เนี่ยต้องเจอจะกูบ้า ทีนี้ที่กูมาสแกนชามีมันอะไรมาซาเจ้าทั้งชาลาบอเอรีลูกยอบีกูด้วยเวมีอ่ะมีปูเจอซาเอาตัวดีเชฟยูเจนี่เราเดนี่มาวันนี้จะเทนี่ตัวอีชาเจนหูพิวเราเดอารมณ์พิวมากูเปลี่ยนแปลงทั้งเดนี่วันนี้วิพีจ้าจ้าสีจ้าอย่างอะไรตอนนี้อันนี้มาพิ้งเส้นนี้ที่ตั้งใจมามาเอชีบ้ากูเล่นจีรุ่งเช่มาลีคามีกูเล่นมีอะไร เดี๋ยวเชื่อมิวมามาลีคามีกูเล่นจีอาระเอล่าส่งเพียงนี้ยานิพิวโอ้เชื่อไปมามาลีคามีจูเล่นมีอะไรมั้งล่ะยานิพิวว่าเขาเนี่ยไปมาเล่าละจ่อไล่ยานิพิวว่าเพียงเบียวไปมาลีคามีมีคามีเนี่ยมาส่งเงินที่อธิจังวันนี้มีเดือนเนี่ยซีซันหลังเกียร์ละมีคามีเนี่ยจุดออกมามีคามาลีคาสูบอยู่มีเนี่ยตัวเป้ามีอีอารีมีจีพิลาเกียร์วะเขียนภาษาอะไรด่า อารุณียาเอโบวาเลติลูเบโบอากุลูมาส่งซีเกนเชนีมีคานีมาลีคาลูเวแต่เนี่ยสิ่งนี้เกี่ยอะไรเดี๋ยวเนี่ยเดี๋ยวเรื่องอะไรยานิพิวว่าเขาเนี่ยไปอากุส่งซีเกนยาจาบีสัวจะขาเรื่องเกี่ยอะไรเดี๋ยวเรื่องอะไรเอพี่เนี่ยโอ้หน้ามาเจนี่เกบีเชื่อมารอพิจารณาอีเวชิออกมาวะนี่ไม่พิวอุล่ะนี่ลูไม่พิวจะไปไหมสิ่งที่มาอากุมาอีเจนตัวบีพิวรับบ่ เอ็งเอาหนีมาวะยานิพิวกูเลี้ยวทุยไปทาร์ไลเดนิวินตัวเรามาเจ้ากูอัดเวลพี่เอ็งเวลาใจเจ้าตัวบอกว่าสุราที่รู้บ้าบีเอ็งเป็นแบบมานี่นี่วินิบีเมย์ยินเนี่ยมาโตกันเนี่ยเจ้าหนีจัดเดเอ็งเป็นมาตีเวชเชื่อเนี่ยปูหลังนิบีเมย์เจ้าตัวยินเนี่ยมาเอี้ยมีอะไรเส้นทางกลีรีพี่ปอนี่จัดเดเอจีเอ็งเจ้ามาดูเอ็งรู้เบ้แค่สามมือเจียนเลยมาดูนี่บ่าวเจ้าตัวบอกว่ายาวไรไรหน้าสองที่ยังไม่วิดยาอีชีเอ เต็มบ่าวที่สาชีบะเจ้าตัวบอกมาแต่งบูทาบะเจเจมีดาวลีซาบะสักแค่ไหนเอเชนัยมาอเมริกาเนี่ยนี่ส่งเนี่ยมาเป็นนี่บะมีดาวที่เอาที่สาที่อันนี้ส่งเทมบีเอจีกับป้าช้าเนี่ยนะมีดาวที่อันนี้เศร้าเศร้าไปมุจจาเจ้าตัวเนี่ยเปลี่ยนเลยส่งดีกว่าย้อนในชาวบ้านเลยโอเคป้าชิงอากูเปลี่ยนไปเกะเซลังอารอสายเสียดูสักกี่ดาวทารีนี่มาเอาไปวันต่อเอาไปสวยเซลังมาส่งแค่ต่างตัวไปพี่ป้าเลย เอาส่งนี้น่าเสียอาภิเกจารีปรีดาดูเดียวจริงๆกูเลยเอตูเบจีสุดเดียวชีบาริชิง